ว้สาในปารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีแถมสามสี่สถานี สถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร โดยต้านผู้อำนวยก๋าน และก็สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมทอง จังหวัดเชียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเชียงใหม่ และก็สถานีวิทยุล้านนาเจียงใหม่ โดยได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋าน ได้หื้อก๋านอนุเคราะห์เมตต๋า นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟังแถมสถานีนึ่ง ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านนี้ได้พร้อมกั๋นตึงห้าสถานี ตั้งแต่เวลา 4 โมงไปจ๋นเถิง 6 โมงมะแลง เป๋นประจ๋ำทุกวันเสาร์ เป๋นประจ๋ำทุกวันเสาร์ และก็วันอาทิตย์ บ่ายโมงเถิงบ่าย 3 โมง หลังจากนั้นก็ 5 โมงเถิง 6 โมง เฉพาะวันอาทิตย์นั้นสองเวลา ตั้งแต่ช่วงบ่ายและก็ช่วงเย็น ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี หลวงป้อพระครูสมุห์ วิศวัตร วรกิจโจ ได้หื้อก๋านอนุเคราะห์เมตต๋า เพิ่มเวลาเป๋นพิเศษหื้อแหม 1 ชั่วโมง ก็พยายามปี้น้องต้านผู้ฟังมาปบปะปี้น้องต้านผู้ฟัง พยายามบ่ขาดละ ต๋อนนี้ก่ำลังหาเวลาอยู่ อยากจะมาปบปะปี้น้องต้านผู้ฟังในภาคก๋างคืน ต๋ามกำเรียกร้อง ว่าวันอาทิตย์ก็บ่ได้หยุด วันเสาร์ก็บ่ได้หยุด ไปเยียะก๋าน ใค่ฟังรายก๋านเมื่อคืนพ่อง เมินละบ่ได้ฟัง ก็รอจังหวะ ถ้าเวลามันว่างเน่อ ปี้น้องต้านผู้ฟังก็จะมาปบมาปะ ก็จะพยายามอยู่ ต๋อนนี้พยายามอยู่ วันนี้ปี้น้องต้านผู้ฟังตั้งแต่ตะคืนมาละ ฝนตก อากาศก็ดีขึ้นมา อากาศดีขึ้นมา เย็นสบาย สบายอกสบายใจ๋ ตะวาตี้ผ่านมาเนี่ย ปี้น้องต้านผู้ฟัง ก็คือเมื่อวันศุกร์ตะวา ฮ้อนอยู่ไหนป้อมม่วน อยู่ไหนป้อมได้ ปี้น้องต้านผู้ฟัง มันฮ้อนนะ ฮ้อนขนาดนัก ขนาดแอร์เอาบ่อยู่ตะวาเนี่ย ก็มานึกใจ๋ว่า โอ้ พยากรณ์อากาศบอกว่าอากาศมันแปรปรวนเนาะ คาดว่าเมื่อคืนของคืนตี้ผ่านมาเนี่ย ฝนจะต้องตกแน่ ก็ปรากฏว่าตกแต๊มาจ๋นเถิงเวลาเนี้ย ก็ยังตกอยู่ ก็มาเปลี่ยนบรรยากาศ ปี้น้องต้านผู้ฟัง หลังจากว่าอากาศฮ้อน ก็มาปะอากาศเย็น ปี้น้องตางโคราช ตางสีคิ้ว ตางนครราชสีมา เปิ้นบอกว่าตี้บ้านเปิ้นหนาว ฝนตกแต๊บ่นัก ตกน้อยๆ เนี่ย ตกยั้ง ตกยั้ง แต่ว่ามันหนาว อากาศเย็น ก็แสดงว่าอากาศเนี่ย ปี้น้องต้านผู้ฟัง มันวิปริตเนาะ มันใค่ฮ้อนก็ฮ้อน มันใค่หนาวก็หนาว ฝนก็อย่างเดียวกั๋น บดมันจะตกมันก็ตก บดมันบ่ตกมันก็บ่ตก โอ้ เวลามันแดด แผ่นดินปอแตกนะ ปี้น้องต้านผู้ฟัง แผ่นดินปอแตก ปอแห้ง เพราะอากาศมันแห้ง ก็มันแห้งนักขนาดไหน ก็ผ่อหญ้า หญ้าปอต๋ายนะ ปี้น้องต้านผู้ฟัง อากาศมันแห้ง เพราะฉะนั้นอากาศมันบ่แน่นอน จิตใจ๋คนเฮาก็แปรปรวน บ่ไปทำงานเนาะ ก็จะบ่มีกิ๋น ไปทำงานก็ต้องระมัดระวัง บ่ว่าจะไปกัดไปลี ไปหั้นไปนี่ เยียะก๋านก่อสร้าง เยียะก๋านทุกอย่างอะ ปี้น้องต้านผู้ฟังก็ต้องระมัดระวังหมด เนื่องจากว่าโรคไวรัสโควิด ตี้เฮาฮู้กั๋นเนี่ย มันมาอยู่กับบ้านกับเมืองเฮาหลายปี๋มาละ 2-3 ปี๋ผ่านมาเนี่ย ก็เดือดร้อนกั๋น แล้วมันเปลี่ยนสายพันธุ์ไปเรื่อยๆ ตี้สำคัญตี้เปิ้นเล่าเปิ้นลือเปิ้นอู้สืบต๋ามกั๋นมา ปี้น้องต้านผู้ฟัง จากต่างประเทศมาเถิงบ้านเฮาเนี่ย โรคไวรัสโควิดเนี่ยมันกั๋วความฮ้อน และมันชอบอากาศเย็นอากาศหนาว เพราะฉะนั้นเฮาจะต้องฮักษาสุขภาพเน่อ ปี้น้องต้านผู้ฟัง นี่ก็ด้วยความเป๋นห่วง บ่ถ้ากิ๋นน้ำเย็น ถ้าเว้นได้หื้อเว้น หื้อกิ๋นน้ำอุ่นน้ำฮ้อน เพราะมันทำหื้อเลือดลมในร่างกายเนี่ยแล่นสะดวกเนาะ อู้เถิง ถ้าสุขภาพร่างกายเฮาสมบูรณ์แข็งแรง สัพพะโรคา สัพพะพยาธิเนี่ย มันเถิงใก้บ่ได้ ปี้น้องต้านผู้ฟัง ถ้าร่างกายสุขภาพเฮาแข็งแรงสมบูรณ์ เพราะฉะนั้นเวลาจะนอนก็ดี เวลาจะกิ๋นก็ดี เวลาเฮาจะกิ๋นเนี่ย ก็เอาอุ่นเหียก่อน แล้วก็เอามากิ๋น เวลาจะนอนก็ต้องหื้อร่างกายอบอุ่นเน่อ ปี้น้องต้านผู้ฟัง หื้อร่างกายอบอุ่น ไวรัสโควิดนี่มันกั๋ว มันเถิงบ่ใก้ ก่อนตี้จะนำเอาสาระสัพพะมาเล่าอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง ก็ต้องขอแจ้งข่าว ถ้าใผฟังรายก๋านของป้อหลวงเนี่ย ขอจ้วยแจ้งหื้อแม่จันทร์ศรี แสนสวะ นะ บ้านหมู่ 2 บ้านหนองหลวง ตำบลท่าทุ่งหลวง อำเภอแม่ทา จังหวัดละปูน เปิ้นได้โทรมาขอหนังสือ เมื่อ น่าจะเป๋นเมื่อวันพฤหัส ป้อหลวงก็เลยบอกว่า เออ พูกจะส่งไปเน่อ ทีแรกว่าจะเข้าไปส่งหื้อวันพูก ก็พอดีมีภารกิจ บ่ได้แวบเข้าไปในเมืองสักกำ ปี้น้องต้านผู้ฟัง ยังบ่ได้ส่งเตื้อ ก็เลยขอฝากประชาสัมพันธ์เถิงแม่จันทร์ศรี แสนสวะ หมู่ 2 บ้านหนองหลวง ตำบลท่าทุ่งหลวง อำเภอแม่ทา จังหวัดละปูน ใผตี้ฟังอยู่ จ้วยบอกหื้อเปิ้นกำ ว่าป้อหลวงยังบ่ได้ส่งเอกสารหนังสือหื้อเตื้อ พร้อมกับจะส่งวันดีมื้อจันทร์อะหยังหื้อ แต่บ่ตันได้ส่งเตื้อเน่อ กั๋วเปิ้นกองหาเนาะ ว่าจะโทรปิ๊กไปก็ลืมเบอร์โทรเหีย ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชนด้านต่างๆ จังหวัดเจียงใหม่ ก็มาปะปบปี้น้องต้านผู้ฟังมาเป๋นคู่เป๋นเกม ได้ฮับก๋านอนุเคราะห์เมตต๋าจากตางต้านผู้อำนวยก๋านสถานี หื้อขะโยมเก่ามาอู้ ซึ่งเป๋นรายก๋านตี้จาวบ้าน จาวบ้านแต๊ๆ ปี้น้องต้านผู้ฟัง มาดำเนินรายก๋านอู้เอ่ยกับปี้น้องต้านผู้ฟังมาเป๋นกู้เป๋นกีมกั๋น เป๋นรายก๋านตี้จาวบ้าน จาวบ้านเนาะ ปี้น้องต้านฟังเป๋นตั๋วแทนของจาวบ้าน มาปบมาปะปี้น้องต้านผู้ฟัง เป๋นก๋านแก้ง่อมแก้เหงา บ่จ้างไปเยียะก๋านทำงานตางใดน่ะ อยู่บ้านฝนตกสิสิ ไปไหนก็บ่สะดวก อากาศก็ลู่จะเย็นน่ะ ก่อนตี้จะอู้สาระสัปปะปี้น้องต้านผู้ฟัง ก็จะเข้าแม่อุ๊ยจันดี แม่อุ๊ยจันดี เดี๋ยวเน่อ เซาะหาจื้อ ส่งมาเมินแหละ แม่อุ๊ยดี คำใส บ้านแม่โป่ง หมู่ 5 เขียนมาเมินก็เอาไว้หัวเข้าหัวรายก๋านนี้ กั๋นปานไหนเปิ้นถาม ข้าวอี่แม่มีไหนเหีย ข้าวอี่แม่มีไหนเหียเนาะ อันใดบ่ฮู้ หื้อเหลียวอู้จ๋าถาม คนเฮาจะงามเพราะก๋านแต่งย่อง อยู่ต๋ามกองธรรม น้อมนำถูกต้อง อันเป๋นแนวกองจีวิต ก๋ายวาจ๋าใจ๋ต้องได้พินิจ เมื่อผิดพลาดหื้ออภัย ม่อนจักกล่าวไว้หื้อเก็บใส่ใจ๋ อย่าได้เดือดนันป้นสามสี่บ้าน เปิ้นจักเล่าสู อันนี้ขอห้าม อย่าทรมานสัตว์น้อย อย่าได้ค่ำขาลาวีต่ำก้อย แก่คนผู้ด้อยปัญญา อย่าได้อวดฮู้ขี้อู้มุสา อย่าสูบกัญชาปากั๋นกิ๋นเหล้า หื้อยำเก๋งคนแก่คนเฒ่า อย่าไปหูเบาง่ายล้ำ อย่าได้จุเขาเอาจ๋นซอกซ้ำ อย่าเล่นดาบกล้าคมบาง อย่าจ้วยคนฮ้าย อย่าย้ายผีสาง เยี่ยวใส่หนตางบ่ดีเน่อเจ้า อย่านั่งทับคนเน่อต๋นลูกเต้า คนแก่คนเฒ่าสอนไว้ แกว่งตี๋นหาหนาม ขอห้ามแต๊ไท้ อย่าไปทวงหนี้ก๋างคน อย่าไปถากไม้เข้าหามือต๋น อย่าฉลาดแก๋มโกง อย่าหลงเมียน้อย อย่าทำผิดกฎหมาย ตั๋วนายจักโศกเศร้าสร้อย อย่าป่อยข่าวลือเน่อเจ้า อย่าสอนจระเข้ว่ายน้ำ อย่าก๊ำต้นกล้วยยามลม ฟังกำป้อแม่ไว้ อย่าได้ตึดโถม ตางเก่าห้อมเดิม ห้ามเยียะเน่อนาย อย่าผ่อหน้าโจ๋ร อย่าสนคนบ้า อย่าถ่มน้ำลายขึ้นฟ้า อย่าเปิ้งคนผาญ สานก๋วยป้อก๊า อย่าต๊าขี้เหล้าเมายา ข้าจักจ๋าบอกจี๊ อย่าย้ายคันนา อย่าต๊าตุ๊เจ้า อย่าเล่าขวัญปู่จ๋ารย์ อย่าพาลคนเฒ่า อย่าเมาแม่มารไส้ต๊อง อย่าไปจกหูจุ่มปวกบวกร้อง ปี้น้องเจ้าจักกังวล อย่าเป๋นคนหลายจื้อ อย่าซื้อของโจ๋ร อย่าติดสินบน อย่าอมของฝาก จั้งตุ๊กใจ๋จักโศกเจ้า โศกเศร้าไปลูน อย่าไปแยเงาบ่อน้ำ อย่าใก้หมาดุ อย่าจุเปิ้นจ้ำ อย่าล้ำล่วงข้ามดินแดน อย่าจิฮางต่อ อย่าล่อฮางแต๋น อย่าด่าลูกแฮงเวลากิ๋นข้าว จะไปจุต๋นบุญปายลูนจั้งเศร้า อย่าตี๋ก๋องแข่งฟ้า อย่าขี่ม้าแข่งตะวันเน่อนายลูกเต้า ขอป๋งวางลงเต้านี้เต้าอี้ก่อนแลนายเหย อันนี้ก็เป๋นค่าวของแม่อุ๊ยดี คำใส แม่โป่งเนาะ ก็เอามาอ่านหื้อฟัง บ่ได้แม่อุ๊ยมันจั้งถาม ข้าวอี่แม่มีไหนเหีย กั๋นปาเปิ้นเนี่ย เปิ้นจะถามเป๋นกำแรก ว่าข้าวอี่แม่มีไหนเหีย วันนี้ก็เอามาอ่านหื้อฟังแล้วเนาะ ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านนี้ บ่ว่าจะฟังเวลานี้ หรือว่าจะฟังวันหน้า ต้านสามารถฮับฟังได้ตึงสดและก็บ่สด ฟังรายก๋านย้อนหลังก็ได้นะ ถ้าบ่ได้ฟังวันนี้ก็ไปฟังวันหน้าได้ตลอด ก็ ก็เป๋นรายก๋านตี้เผยแผ่ บ่ว่าจะเป๋นภาพ และก็เสียงไปทั่วโลก ไปทั่วโลก เป๋นรายก๋านตี้เผยแผ่ นำเอาสิ่งตี้ดีมาฝากปี้น้องต้านผู้ฟัง ได้อู้ไว้เมื่ออาทิตย์ตี้ผ่านมา ปี้น้องต้านผู้ฟังว่าจะเอาเรื่องปี๋ใหม่ เรื่องปี๋ใหม่ ต๋ามปกติตี้ได้อ่านน่ะ ปี้น้องต้านผู้ฟังก็จะมาอู้หื้อฟัง ปี๋ใหม่ก็คือปี๋ใหม่เมืองเหนือของเฮาเนี่ย อย่างวันตี้ 1 มกรานั้นเป๋นปี๋ใหม่ของฝรั่งปู๊น ปี้น้องต้านผู้ฟัง บ่ใจ้ปี๋ใหม่ของคนล้านนาเฮา ปี๋ใหม่ของคนเมืองเฮานี่ก็คือเดือนเมษา เฮาจะเริ่มต้นจากเมษาเนี่ยเป๋นปี๋ใหม่ ก็มีคนถามมาว่าปี๋ใหม่ปี๋นี้เป๋นจาใดพ่องเนาะ ก็จะนำมาเล่าหื้อฟัง ก่อนตี้จะเล่าเถิงว่าปี๋ใหม่ปี๋นี้เป๋นจาใด ก็แจ้งประชาสัมพันธ์เน่อ ปี้น้องต้านผู้ฟัง โดยวันอาทิตย์ตี้ 10 เมษายน 2565 นี้ ตั้งแต่ 9 โมงเถิงเตี้ยง ป้อหลวงก็จะทำบุญตี้บ้านน่ะ ปี้น้องต้านผู้ฟัง โดยถวายตาน ถวายเพลพระ แล้วก็จะทำบุญเถิงครูบาอาจ๋ารย์ ถวายเครื่องสักการะแด่ครูบาอาจ๋ารย์ ตั้งแต่ 9 โมงเถิงเตี้ยง ในวันตี้ 10 ซึ่งเป๋นวันอาทิตย์ตี้ 10 เมษายน 2565 ตี้บ้านของป้อหลวงนี่ นี่ก็แจ้งหื้อต้านตี้เคารพนับถือได้ฮับทราบ ปฏิทินปี๋ใหม่เมืองปี๋นี้ ซึ่งเปิ้นฮ้องว่าปี๋ขานเนาะ ตี้เฮาฮู้ว่าปี๋ขาน ปี๋ขาน ประจ๋ำปี๋ 2565 นะ ปี๋นี้จั่งขานล่องวันพฤหัสตี้ 14 เมษายน พุทธศักราช 2565 ต๋ามตี้เฮาฮู้อะ ปี้น้องต้านผู้ฟัง ว่าปี๋เดือนวันเนี่ยมันเคลื่อนไป จะขานก็เลยมาล่องวันพฤหัสตี้ 14 เมษายน พุทธศักราช 2565 เวลา 9 โมง 52 นาทีกับแถม 12 วินาที พระวิสังขาร หรือนางสังขาร แต่งองค์ทรงเครื่องสีเหลือง ประดับด้วยแก้ววิฑูรย์น้ำทอง พระหัตถ์ขวาถือสร้อยประคำ พระหัตถ์ซ้ายปาดตัก หรือว่าวางตัก ยืนมาบนหลังจ๊าง มุ่งหน้าไปตางทิศเหนือ นางเตวดานามว่ากัญญา นั่งคุกเข่ารออยู่ตางทิศเหนือ ต๋ามฮีตฮอยโบราณกล่าวไว้ว่า วันจะขานล่อง ทุกหลังคาเฮือน ก็จะมีก๋านปัดกวาดถูบ้าน บ่ว่าจะเป๋นหอเฮือน โรงแรม ร้านค้า ร้านอาหาร ร้านเสริมสวย ทุกอย่างอะ ปี้น้องต้านผู้ฟัง รวมไปเถิงกะล่างก๋างข่วง ต๋ามภาษาปื๊นบ้านล้านนาเฮาเนี่ย ก็จะมีก๋านทำความสะอาดนะ เช็ดปัดกวาดหื้อสะอาด หื้อสะอาดนะ น่าอยู่ ราะมันเริ่มเข้าปี๋ใหม่ละ อายุของเฮาก็เปลี่ยนไปละ จากสมมุติว่าเฮาอายุ 15 ก็ไปเป๋น 16 อายุ 16 ก็ไปเป๋น 17 ใผอายุ 59 ก็ย่าง 60 ก็เดี๋ยวเปิ้นก็เป๋นบรรจุละ ถ้า 60 ปั๊บนี่บรรจุเลย ได้กิ๋นเงินเดือนเต้าต๋าย เบี้ยผู้สูงอายุ พอถามวันนึ่งก็คือวันศุกร์ตี้ 15 เมษายน 2565 ซึ่งหลังจากวันจะขานล่องถามวันนึ่ง เฮาจะถือว่าเป๋นวันเน่า หรือว่าวันเนา ตี้จริงมันก็วันเน่านะ โบราณอาจ๋ารย์เปิ้นมีความเจื้อกั๋นว่าเป๋นวันเน่านั้น เป๋นวันตี้เปิ้นบ่หื้อทะเลาะโต้แย้งเถียงกั๋น บ่หื้อด่า บ่หื้อแจ้ง บ่หื้อกล่าวกำฮ้ายอาฆาตแค้นซึ่งกั๋นและกั๋น เพราะว่ามันจะเป๋นอกุศลจิต ทำหื้อจีวิตบ่ดี คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง เฮาหวังความเจริญน่ะ ไปตางหน้า ถ้าในวันเน่า วันตี้เปิ้นว่าเป๋นวันบ่ดีตี้สุดน่ะ ในปี๋นั้นน่ะ ปี๋ตึงปี๋มีวันเน่านะ ตี้เป๋นวันบ่ดีอะ เฮาบ่ฟัง เฮาบ่เจื้อ เฮาฝืน สิ่งตี้บ่ดีเยียะก็เยียะ สิ่งตี้เฮาบ่ดีทำก็ทำ ตี้บ่ดีปากก็ไปปาก ด่ากั๋น ผิดกั๋น แจ้งกั๋น เปิ้นว่าบ่ดี มันบ่ดีจาใด แต่ก่อนนี้ถ้าว่าบ่ดีนี่เปิ้นตึงบ่เยียะลอ ถ้าใผก็ตึงบ่ถาม แต่คนบ่าเดี่ยวเนี่ย มันถาม เป๋นจาใดว่าบ่ดี ในวันตางหน้าเนี่ย ปี้น้องต้านผู้ฟัง บ่ว่าเฮาจะไปกึ๊ดก๋านอะหยัง เฮาจะเยียะอะหยัง ทำมาหากิ๋นอะหยังเนี่ย มันจะขัดสน มันจะขัดสน ครูบาอาจ๋ารย์เปิ้นเลยกล่าวว่าบ่ควรทำนะ บ่ควรทำ บ่ดีตี้สุดเลยเนาะ วันเน่าเป๋นวันตี้ต้องตกแต่งดาเตรียมนะ ห่อข้าวต้มข้าวหนม ช่วงบ่ายก็ปากั๋นจักจวนลูกเต้าเหล่าหลาน ขนสายไปวัด ต๋ามฮีบฮอยโบราณเปิ้นกล่าวไว้ว่าก๋านขนสายเข้าวัดนั้น เป๋นก๋านใจ๊หรือว่าชำระหนี้สงฆ์ และก็ทำไปโดยความตั้งใจ๋ พร้อมแล้วก็เอาไปก่อเจดีย์ทราย ปี้น้องต้านผู้ฟัง เมื่อเอาไปเถิงแล้วเปิ้นตึงก่อไว้เป๋นแนวเฮาหันแล้ว เฮาก็เอาไปสมทบ ก็ไปก่อเป๋นเจดีย์ทราย เพื่อเตรียมไว้สำหรับนำเอาจ้อตุงใจ๋ ตุงไส้หมู ก้าจ้อ ก้าอะหยัง สิ่งตี้มันเหมาะสมและมันดีงาม เอาไปปัก แต่ก่อนเนี่ย ปี้น้องต้านผู้ฟัง เมื่อเฮาเป๋นละอ่อน เวลาป้อแม่ไปวัด เปิ้นจะกำตุงกำจ้อไปตวย กั๋นจ้อกั๋นตุงตี้เปิ้นกำไปนั้น มันจะมีสวยดอกมัดเนี่ย มีปัจจัยต๋ามก๋ำลังของเฮาแนบไป 100 กา 200 กา 20 บาทกา 50 บาทกา แล้วแต่ ก็เอาไปถวายเหียก่อน เอาไปตานเหียก่อน แล้วเอามาปักนะ เอามาปัก มันก็จะทำหื้อจีวิตของเฮาดีขึ้น ปี้น้องต้านผู้ฟังนะ กึ๊ดก๋านใดก็จะดีขึ้นนะ เยียะก๋านทำงานอันใดก็จะดีขึ้นเนาะ เออ เอาจ้อตุงใจ๋ไปถวาย แล้วก็ตรวจน้ำเนาะ ปี้น้องต้านผู้ฟัง เมื่อเฮาปักจ้อปักตุงเสร็จเรียบร้อย ตั้งจิตอธิษฐาน ถวายเป๋นตาน เป๋นพุทธปู๋จา อุทิศส่วนบุญส่วนกุศลไปเถิงสรรพสิ่งเจ้ากรรมนายเวร และจิตวิญญาณของบรรดาญาติมิตรสหาย ป้อแม่ ตี้เปิ้นได้มรณะไปเมินแล้ว จิตวิญญาณของเปิ้นบ่ได้ไปเสวยสุข บ่ได้ไปเกิดนะ ไปเสวยความตุ๊กข์เวทนาอยู่ในอบายภูมิ กุศลส่วนบุญตี้เฮาตานก๋องเจดีย์ทรายกับจ้อกับตุงเนี่ย ก็จะไปจักไปจุงเอาจิตวิญญาณของเปิ้นไปสู่สุคติ ไปอยู่ตี้ดี ถ้าบุญเปิ้นนักเปิ้นก็จะได้ปิ๊กมาเกิดเป๋นคนน่ะ ปี้น้องต้านผู้ฟัง และแถมประก๋านนึ่ง โบราณอาจ๋ารย์เปิ้นมีความเจื้อว่าถ้าใผทำตี้กล่าวมาแล้ว ก็จะนำความสุขความเจริญมาสู่ครอบครัวของตนเอง อันนี้ก็เลยเอามาอู้ฟัง ปี้น้องต้านผู้ฟัง แล้ววันเสาร์ตี้ 16 เมษายน 2565 ขึ้น 15 ค่ำ ปี้น้องต้านผู้ฟัง เป๋นวันเดือนเป็งพอดี วันพญาวันปี๋นี้ตรงกับวันเดือนเป็งพอดี เดือน 7 เหนือ หรือว่าเดือน 5 ใต้ เวลา 13 นาฬิกา 49 นาที กับแถม 48 วินาที โบราณอาจ๋ารย์เปิ้นถือว่าเป๋นวันเถลิงศกนะ เป๋นวันเถลิงศก หรือตี้เฮาตังหลายฮ้องกั๋นว่า วันพญาวัน ปี๋นี้เป๋นปี๋เต่ายี ต๋ามปกติล้านนาของเฮา หรือปี๋ขาน หรือว่าปี๋ขาน ปี๋ขานก็คือปี๋เสือนะ โดยมีเสือเป๋นสัญลักษณ์นักษัตริย์ของปี๋ วันพญาวันเนี้ย ปี้น้องต้านผู้ฟัง เป๋นวันตี้หมู่เฮาศรัทธาจาวพุทธ อุบาสกอุบาสิกาตังหลาย ลูกเต้าเหล่าหลาน จะตั้งอกตั้งใจ๋จักจวนลูกเต้าเหล่าหลานไปทำบุญตักบาตรกั๋นตี้วัด ตานขันข้าวอุทิศผลบุญเถิงบรรพชน เตวบุตรเตวดา ป้อเกิดแม่เกิด ญาติกาปี้น้องลูกเต้าเหล่าหลานตี้ล่วงลับหรือว่าต๋ายไปเมินแล้วก็ดี ก็หาต๋ายไปนี่ก็ดีเนี่ย เพื่อหื้อจิตวิญญาณของต้านตังหลายเหล่านั้นได้ไปสู่สุคติสัมปรายภพ สมมติว่าเปิ้นต๋ายไปแล้ว จิตวิญญาณของเปิ้นยังเวียนว่ายต๋ายเกิดบ่ไปไหน เพราะเป๋นห่วงต้ง เป๋นห่วงนา เป๋นห่วงสวน เป๋นห่วงบ้าน เป๋นห่วงลูก เป๋นห่วงหลานเนี่ย เปิ้นก็จะได้ฮับเลย ได้ฮับของกิ๋นของตานนั้นเลย แล้วก็ผลบุญตี้เฮาได้ทำมันจะเป๋นกุศล ปี้น้องต้านฟัง จะเบิกหนตาง จะเป๋นหนตางหื้อเปิ้นไต่เต้าไปสู่สุคติสัมปรายภพ เฮาอู้ง่ายๆ ช่วงตี้เฮากิ๋นเฮาตานเนี่ย ก่อนตี้เฮาจะกิ๋นจะตานเนี่ย ตางยมโลก หรือว่าตางอบายภูมิเนี่ย ปี้น้องต้านผู้ฟัง ต๋ามตี้เปิ้นเล่าขานสืบต๋ามกั๋นมาว่า เปิ้นจะป่อยหื้อไปปะญาติเนาะ วันพญาวันนั้นเป๋นวันตี้ปู่ย่าต๋ายายบรรพบุรุษ ผีต๋ายเก่าเน่าเมินเนี่ย เปิ้นจะได้ปิ๊กมาฮับเอาของกิ๋นของตานนะ เรื่องเก๊าเหง้าตี้เปิ้นเล่าสืบต๋ามกั๋นมาเนี่ย เปิ้นจะมาฮับเอาของกิ๋นของตาน อันนี้หมายถึงว่าจิตวิญญาณตี้อยู่ในอบายภูมิ เมื่อฮับของกิ๋นของตานเสร็จเรียบร้อยก็จะปิ๊กไปอยู่ยังตี้อยู่ของตนนะ ปี้น้องต้านผู้ฟัง มีอันใดตี้มันปอแบ่งปัน เปิ้นก็จะไปแบ่งปันกั๋นโลด กึ๊ดไปกึ๊ดมามันก็อย่างเมืองคนเฮาเนี่ยนะ แต่ถ้าปรากฏว่าลูกเต้าเหล่าหลาน ญาติกาปี้น้องใผก็จ้างเต๊อะ บ่นึกเถิงเปิ้นเนี่ย บ่นึกเถิงคนต๋าย บ่กิ๋นบ่ตานหาเปิ้น ปี้น้องต้านผู้ฟัง เมื่อเปิ้นมาแล้วเปิ้นบ่ได้หยัง เปิ้นก็บ่กล้าปิ๊กเนาะ อายหื้อเปิ้นหื้อฝูง อายหื้อจิตวิญญาณอื่นๆ เนี่ย นะ บ่กล้าปิ๊ก เมื่อบ่กล้าปิ๊กเนี่ย ปี้น้องต้านผู้ฟัง มันผิดเวลาหรอก พอมันผิดเวลาปั๊บเนี่ย ตางยมราชก็จะส่งคนตวยเซาะหาแล้ว ก็เลยหนี บ่กล้าปิ๊กก็หนีไปอยู่ต๋าม หาฮ้างต้งฮ้างนา ต๋ามบ้านร้างเนี่ย ต๋ามกู่ ต๋ามดอน ต๋ามสัน เป๋นตางแยกพ่องอะหยังพ่องแล้วแต่ ไปสถิตต๋ามต้นไม้ต้นตอก เพราะบ่กล้าเมือ อายหื้อจิตวิญญาณต่างๆ ต่อมาก็เลยก๋ายเป๋นผีอะ ปี้น้องต้านผู้ฟัง ผีจรจัดเนาะ ตั๊กกิ๋นกับคนนั้น ตั๊กกิ๋นกับคนนี้ ต๋ามตี้เฮาฮู้ โบราณอาจ๋ารย์เปิ้นเจื้อนะ สมัยคนสมัยก่อนเปิ้นเจื้อ เวลาใผเจ็บใผเป๋น อุ่นๆ ฮ้อนๆ เนี่ย เปิ้นมักจะไปถามเมื่อถามหมอ หรือบางเตื้อบางทีบางครั้งก็บ่ถามละ ไปบนเลย กึ๊ดว่าเก๊าไม้ต้นนั้นน่ะ มันต้องมีอะหยังมาสถิตอยู่แน่ เพราะตั๋ววันซืนเนี่ย หลานเฮาไปเยี่ยวหั้น ปิ๊กมาเมื่อย ขอเต๊อะ ขอเต๊อะ ขอหื้อมันหาย จะเอาไก่เอาเหล้ามาเลี้ยง หาย ก็ต้องได้ไปเลี้ยงเปิ้น เนี่ย นี่ความเจื้อของคนล้านนานะ ปี้น้องต้านผู้ฟัง บ่เจื้อก็ลบหลู่บ่ได้ เจื้อไว้ใจ้ว่า ใส่บ่าแบกหาม เนาะ ก็เป๋นฮีตเป๋นฮอยตี้เฮาถือปฏิบัติสืบต๋ามกั๋นมา แล้วก็ในวันตี้ 17 ซึ่งเป๋นวันอาทิตย์ ปี้น้องต้านผู้ฟัง วันอาทิตย์ตี้ 17 เมษายน 2565 แรม 1 ค่ำ เดือน 7 เหนือ วันนี้เป๋นวันเก้าก๋องพอดี ปี้น้องต้านผู้ฟัง ของเดือนเมษานะ วันตี้ 17 เมษายน 2565 แรม 1 ค่ำ เดือน 7 เหนือ วันนี้เป๋นวันเก้าก๋อง เปิ้นกล่าวว่า วันเก้าก๋องเนี่ย เปิ้นห้ามเฉพาะบ่หื้อเผาศพบ่ดาย แต่ว่าเฮาทำกิจก๋านงานใดเนี่ย ดีกู้อย่าง ปี้น้องต้านผู้ฟัง นี่ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ในต๋ำราเนาะ วันเก้าก๋องนั้นเปิ้นห้ามบ่หื้อเผาศพบ่ดาย เป๋นจาใดว่าบ่หื้อเผา เปิ้นบอกว่ามันจะเกิดความตุ๊กข์ปายหน้า จะทำหื้อลูกเต้าเหล่าหลานญาติกาปี้น้อง หรือว่าลูกเมีย ลูกเต้าเหล่าหลานอยู่บ่เป๋นสุขนะ อยู่บ่เป๋นสุข อันนี้เรื่องของวันเก้าก๋อง แต่ในวันอาทิตย์ตี้ 17 เมษายน 2565 นั้น นอกจากจะเป๋นวันเก้าก๋องแล้ว ตางเหนือเฮาฮ้องว่าเป๋นวันปากปี๋นะ เป๋นวันปากปี๋ แล้วก็เป๋นวันฟู ทำอะหยังอะหยังก็จักมีแต่ความเจริญ หรือเจริญเฟื่องฟู ทำกิจก๋านงานอะหยังก็จักมีความเจริญก้าวหน้า บ่ว่าจะเป๋นก๋านเปิดร้านค้า บ่ว่าจะเป๋นทำอะหยังทุกอย่าง ปี้น้องต้านผู้ฟัง ทำบุญส่งเคราะห์ เคราะห์ก็ไปนะ ก็จะมีแต่สิ่งดีๆ เข้ามาหา อย่างนี้เป๋นต้น เพราะฉะนั้นก็ขอนำมาอู้หื้อปี้น้องต้านผู้ฟังได้ฮับฟังกั๋น คือข่าวๆ ต๋อนเนี้ย ปี้น้องต้านผู้ฟัง มันมีทุกตี้อะ โทรทัศน์ก็ยังมีเลย เปิ้นก็จะอู้เถิงปี๋ใหม่ของจาวล้านนาเฮา ปี๋นี้ปี้น้องต้านผู้ฟัง อู้เถิงจะต๋าวันเกิดต๋ามปักกะเตินของปี๋ใหม่เมือง คนตี้เกิดวันอาทิตย์ ในต๋ำรากล่าวว่าจะมีโจคมีลาภ คนผู้เกิดวันอาทิตย์จะมีโจคมีลาภ คนตี้เกิดวันจันทร์จักเหน็ดเหนื่อยกับหน้าตี้ก๋านงาน เรียกว่าต้องทำงานหนักขึ้นหำน้อย คนตี้เกิดวันอังคาร ในต๋ำรากล่าวว่าผู้ตี้เกิดวันอังคารในปี๋นี้จักพบปะผู้อุปการะอุปถัมภ์ แล้วคนตี้เกิดวันพุธนะ ปี้น้องต้านผู้ฟัง ในต๋ำรากล่าวว่าหื้อระวังก๋านถูกใส่ร้าย แล้วก็ในปี๋เนี้ย คนตี้เกิดวันปุ๊ดเนี่ยจะเก็บสตางค์บ่อยู่เนาะ เก็บสตางค์บ่อยู่ ได้แต๊ ได้มาก็จ่ายไป ได้มาก็จ่ายไป ยังดีตี้มันมีหื้อจ่ายอะ บ่ถ้าเก็บไว้ตึงบ่ได้ มันตึงมีเรื่องหื้อเสี้ยง คนตี้เกิดวันพฤหัส ต๋ำรากล่าวว่า สุขภาพจักแข็งแรง จักพบปะแต่สิ่งดีๆ นะ จักพบปะแต่สิ่งดีๆ คนตี้เกิดวันศุกร์ จะมีโชคลาภลาภสักการ จะมีคนอินดูสงสาร ถ้าเยียะก๋านทำงานอาจจะได้เลื่อนยศหรือเลื่อนขั้นเลื่อนต๋ำแหน่งในหน้าตี้ก๋านงานของตน ต่อไปคนตี้เกิดวันเสาร์ ต๋ำรากล่าวว่าจะมีโชค คนตี้เกิดวันเสาร์ปี๋พุทธศักราช 2565 เนี่ยจะมีโชคเน่อ โชคใหญ่นะ อาจจะได้สัตว์สองเท้าสี่เท้า หรือว่าจักได้บุตรหรือบริวาร และจักได้พบปะ หรือว่าจะได้สิ่งตี้ถูกใจ๋ แล้วก็แถมวันนึ่ง ปี้น้องต้านฟัง คือคนตี้เกิดวันพุธก๋างคืน อันนี้ต้องนับเป๋นแถมวันนึ่งอะ แต่ว่าไปเกิดวันพุธเมื่อคืน เปิ้นฮ้องว่าพุธราหู คนตี้เกิดวันพุธก๋างคืนในปี๋ 2565 นี้ ต๋ำรากล่าวว่าจักมีโชคลาภนะ และก็จะมี เปิ้นว่าจักมีอำนาจวาสนา จักมีบุญ จักมีโชคใหญ่ว่ะ คนเกิดวันพุธเมื่อคืนน่ะ จะมีโชคใหญ่ โชคใหญ่นี่คืออะหยังบ่ฮู้เน่อ อันเนี้ยก็มาเล่ามาอู้หื้อฟัง ปี้น้องต้านผู้ฟัง ก่อนตี้จะนำเอาว่านาคขึ้นน้ำกี่ตั๋ว ปี๋นี้ฝนจะตกกี่ฮา อะหยังจะแปงพ่องอี้เนาะ กำเดียวก่อน ก็เดี๋ยวจะมาอู้หื้อฟัง ช่วงนี้ก็เปิดประชาสัมพันธ์น้อยๆ นึ่ง มันเป๋นข่าว ปี้น้องต้านผู้ฟัง มันเป๋นข่าว ป้อหลวงก็เพิ่งมาได้หันเนี่ย มาหันได้ 2-3 วันเนี่ย ว่า โอ้ มันมีอย่างอี้ตวย ก็เอามาเปิดหื้อฟังน้อยนึ่ง ถ้าใผดูตางเฟซตางไลน์เนี่ยจะหันภาพเลย ครับ ค่ะ น้ำลายไหลเลยนะฮะ จะทำรายการจบไหมเนี่ย เออ อ่ะ จากเรื่องอาหารการกินแล้ว ค่ะ จะพาไปดูอีกตัวหนึ่ง ไม่รู้ว่าจะน่ากินแค่ไหนนะครับ อุ๊ยตาย เออ จะกินทุกอย่างเลย ไปดู มันคือปลาบึกเผือก ทำอะไรกินดีครับ โอ้โห ลวกจิ้มเลยค่ะ ลวกจิ้มน้ำจิ้มเลยค่ะ ลวกจิ้มเลยเหรอ ใช่ค่ะ ปลาบึกเนี่ย คุณ ลวก แต่ลวกตัวนี้ ลวกจิ้มเลย ถ้าเผือกเขาคงไม่กิน เขาคงเก็บไว้สวยงาม เหรอ ปลาใช่ไหม ปลาบึกเผือก ใช่ค่ะ ปลาบึกเผือกเนาะ แม่นจ้ะ นะฮะ นี่จะพาไปที่นี่ครับ อยู่วัดด้วย ใครจะกล้ากิน อ้าว อ้าว ก็ปลาวัดไง เออ อร่อย ปลาวัดเนี่ยอร่อย บ้าแล้วคุณ นี่ครับ บาปกรรม หลวงพ่อ ท่านพระชาญชัยครับ เจ้าอาวาสวัดร้องอ้อนะฮะ เออ ชื่อวัดนี่ก็แปลกนะ ร้องว่า วัดร้องอ้อ ไม่ได้ร้องเออนะ ไม่ฮะ แสดงว่าวัดเนี้ยคงก่อนจะตั้งชื่อเนี่ย คงมีคนไปถามทางอ่ะ เออ ถามทางแล้วก็หลวงพ่อก็คงจะบอกทาง แล้วก็เลยร้องแบบว่า คนไป อ๋อ ประมาณนั้นนะฮะ นี่ครับ ท่านบอกว่าปลาเนี่ยมันเป็นปลาบึกจากแม่น้ำโขงนะ แต่ตัวนิดเดียวเอง ลูกศิษย์เอามาถวาย เออ นะฮะ ลูกศิษย์เอามาถวาย เออ จริงๆ เข้ามาหลายตัว อ๋อ นะครับ ก็ขอมาหนึ่งตัว ทางวัดก็เอามาเลี้ยงไว้ในสระ ปกติปลาบึกมันจะมีสีเทาๆ ใช่ไหม ใช่ แต่ตัวเนี้ยมันสีขาวทั้งตัวครับ ขาวเผือก หรือว่าเป็นเผือกนั่นเองนะฮะ แล้วก็ เอ้า พอเป็นเช่นนั้นประชาชนมาเห็นก็รู้สึกว่ามันแปลก นะฮะ ก็ถามกันตลอดว่าปลาอะไร ปลาอะไร เพราะว่าไม่มีใครเคยเห็นไง ลักษณะมันก็คล้ายปลาสวายนั่นแหละครับ หรือว่าปลาฉลามนั่นแหละ แต่จริงๆ มันคือปลาบึก แต่มันเผือก แต่เขาจะโตได้นะ ถ้าเป็นปลาบึกอะ โอ้ มากกว่านี้ อ่ะ ฟังท่านดูนะฮะ หลากหลายอะ เหมือนปลาซัคเกอร์อะ ซัคเกอร์สีทอง คนเหนือเรียกซัคเกอร์เผือก อะไรอย่างเงี้ย ก็มีเหมือนกัน แล้วอันเนี้ย อันนี้มีโยมเอามาหื้อ โยมเอามาหื้อ เปิ้นบอกว่าเป๋นของหมอท่านหนึ่งในเชียงใหม่นี่แหละ ท่านเลี้ยงอยู่แล้วท่านก็แบ่งมา บ้านท่านมีเยอะ เป๋นปลาบึกเผือก ว่างั้นนะ แต่ส่วนใหญ่ไม่เคยเห็นเนาะ ไม่เคยเห็น ส่วนใหญ่ไม่เคย โอ้โห นั่นแหละครับ ขณะนี้พี่น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายการสาระสปะร้อยอันปันเรื่อง จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน สถานีวิทยุวัดฝายหินเป๋นของปี้น้องคนฟังทุกท่านเป๋นเจ้าของ ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุงเน่อ ปี้น้องต้านผู้ฟัง ยิ่งอากาศมันเปลี่ยนนี่นะ กำเดียวก็ฮ้อน กำเดียวก็หนาว กำเดียวก็ฝนตก ใค่ตกก็ตก ใค่แดดก็แดดเนี่ยเนาะ สถานีก็ต้องมีก๋านทะนุบำรุง ถ้าเฮาบ่ทะนุบำรุง กำเดียวมันก็มีก้าเสียงลมโซ่โซ่ ปี้น้องทุกคนทุกท่านคนฟังตังหลายต่างก็เป๋นเจ้าของ เป๋นเจ้าของสถานีทุกคน และยังได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุล้านนาเจียงใหม่ ก็ได้หื้อก๋านอนุเคราะห์เมตต๋านำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟังต๋ามสถานีนึ่ง สำหรับปี้น้องต้านผู้ฟังตี้ฟังรายก๋านนี้ตางสถานีวิทยุล้านนาเจียงใหม่ ทุกต้นชั่วโมงเปิ้นจะตัดไปเป๋นข่าวต้นชั่วโมงเน่อ ปี้น้องต้านผู้ฟัง ประมาณ 10 นาทีเท่านั้นนะ แล้วก็ปิ๊กมาปะกั๋นทำใหม่ เพราะรายก๋านของป้อหลวงนี่จะไปจบเอา 6 โมงเมื่อค่ำเมื่อแลง และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ และสถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านนี้ได้พร้อมกั๋นตึงห้าสถานี ตั้งแต่เวลา 4 โมงเถิง 6 โมงเมื่อแลง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชนด้านต่างๆ จังหวัดเจียงใหม่ ปี้น้องต้านผู้ฟังก็มาปบปะ มาเป๋นกู้เป๋นกีม มาเปลี่ยนบรรยากาศ หลังจากปี้น้องต้านผู้ฟังได้ฟังสาระสปะร้อยอันปันเรื่อง จากพระเถระครูบาอาจ๋ารย์จากตางสถานี ช่วงนี้ก็มาเปลี่ยนบรรยากาศฟังขะโยมเก่านำเอาสาระสปะร้อยอันปันเรื่องมาเล่ามาอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง ฟังบ่ฟังก็จ๋ำเป๋นได้อู้ เพราะเวลามีเถิง 2 ชั่วโมง และก็วันอาทิตย์ตั้งแต่บ่ายโมงเถิงบ่าย 3 โมง ขะโยมเก่าก็จะมาปบปะปี้น้องต้านผู้ฟัง มาเป๋นกู้เป๋นกีมกั๋น หลังจากนั้นวันอาทิตย์เหมือนกั๋น 5 โมงเถิง 6 โมงเมื่อแลงก็จะปะปบปี้น้องต้านผู้ฟังตางสถานี ก็ฮับฟังได้ บ่ว่าจะเป๋นรายก๋านสด บ่ว่าจะฟังย้อนหลัง ได้หมด ปี้น้องต้านผู้ฟัง เ ป๋นรายก๋านตี้เผยแผ่ภาพและเสียงไปทั่วโลก อยู่จังหวัดไหนก็ฟังได้หมด ปี้น้องตี้อยู่โคราช สีคิ้ว นครราชสีมาก็ฟัง ภาคใต้ภาคกลางก็ฟังได้ ตางละปูน ลำปางนี่ ลี้นี่เป๋นบางตี้บางแห่ง บางตี้ก็ฮับบ่ได้ ตางฝาง ตางเจียงแสน เจียงฮายก็สามารถติดต๋ามฮับฟังรายก๋านนี้ได้ ก็จะเอาข่าวมาอ่านหื้อฟังบทนึ่งเนาะ จากแม่อุ๊ยดี คำใส บ้านแม่โป่งเนี่ย สนองศรัทธาเปิ้น เพราะว่าเปิ้นถามติ๊กๆ ข้าวอี่แม่ไปไหนเหีย ปะตี้ไหน จี๊ขี้ข้าง ข้าวอี่แม่ไปไหนเหีย ข้าจักใค่จ๋าวันตาก๊อนไก๊ ตั๋วข้าม่อนไท้ กราบไหว้ทูลสา บรมครูเก๊า ศิษย์เฝ้าศึกษา สืบต๋ามต๋ำรา อาจ๋ารย์ต้านเจ้า ขอพรหมโวหาร วิญญาณป้อเจ้าจุ่งมาฮับ เอาทราบฮู้ แม่จักไขความในหื้อฮู้ มาจ๋าเล่าอู้กั๋นฟัง บ้านเมืองเดี๋ยวนี้ หื้อหมั่นปลูกฝังจิตสำนึก ยังรุ่นหลังอ่อนน้อย หื้อเขาเข้าใจ๋โปร่งใสเปล่งป้อย จ้วยกั๋นผ่อกวายเคร่งครัด จีวิตของคนแขวนบนประตัด มันหมิ่นต่ออั้นโรคภัย เพราะสิ่งแวดล้อมเป๋นเหตุสันไหน จะไปตางใดหายใจ๋ออกเข้า ถ้าอากาศเสียคลุมเครือรอบเฝ้า ติดต๋ามตวยเฮาทั่วทิศ ประเทศเจริญเกินกว่าน่าคิด มันผิดก่อนอั้นเดิมอ่อน ปลูกผักสวนไว้ ซ้ำมีตั๋วหนอน จ๋ำเป๋นได้ซอน ซื้อยาพ่นฆ่า และสารเคมีมันเป๋นยาฆ่า ใจ๊เกินอัตราเป๋นพิษ ทุกคนซื้อหามากิ๋นน้อยนิด พิษสะสมเข้าตั๋วคน ยามเมื่อเดี๋ยวนี้ทุกตี้แห่งหน หมู่เฮาทุกคนหลีกป๊นบ่ได้ ซื้อเป๋นอาหารบ้านเหนือล้านใต้ มันบ่ปลอดภัยยิ่งนัก เฮามาจ้วยกั๋นปลูกฝังหื้อนัก เฮาก็ปลูกได้กั๋นเอง เผื่อกั๋นเอาไว้ บ่ได้กั๋วเก๋ง เฮาปลูกเอาเอง บ่เก๋งบ่ย้าน ถ้ามันเหลือยังเผื่อเปื้อนจาวบ้าน เป๋นก๋านทำบุญเอื้อเฟื้อ ถ้าเอาไปขายผักปลอดสารเจื๊อ ก็จักขายได้เงินดี งดเว้นสารพิษ จีวิตสุขี อยู่สบายดี บ่มีป่วยไข้ บ้านเมืองเจริญ คนเดินเข้าใก้ บ่หันมีภัยโรคร้าย จ้วยกั๋นแก้ไข เมินไปยิ่งฮ้าย จักก๋ายขั้นขึ้นรุนแรง แถมรายนึ่งนั้น ตัดไม้ตัดแป๋ง อย่าหวังก้าแฮง ใบแดงก้าจ้าง จ้วยกั๋นฮักษาป่าไม้ใหญ่กว้าง ตี้เป๋นหนตางแหล่งน้ำ สิ่งปฏิกูลมูลฝอยแถมซ้ำ อย่าทิ้งขว้างอั้นลงของ น้ำจักเน่าเพราะเลอะเทอะถมถอง บ่เป๋นตี้ดีมอง น้ำคลองเขินตื้น จ้วยรณรงค์ จัดองค์กรขึ้น เปื้อหื้อกลับคืนสู่ยุค กลับเป๋นน้ำใสไหลเย็นส้วนสุข หื้อป๋าล่าเล่นจมฟอง ขอหื้อปี้น้องบ้านเฮาตึงผอง จ้วยกั๋นประคอง อย่ามองล่วงข้าม บอกลูกหลานหื้อได้กล่าวห้าม ฮักษาความงามเอาไว้ บ้านเฮาเวียงพิงค์ งามจริงแต๊ไท้ คนไหลหลั่งเข้าตึงวัน ต่างชาตินั้นต้านได้มาหัน ก็ชมว่างาม บ้านเฮาแก้วกว้าง ขอจบโป๋งวางเต้านี้ก่อนแลนายเหย อันนี้ก็เป๋นข่าวเกี่ยวกับสิ่งแวดล้อม ปี้น้องต้านฟัง มีหลายบทอยู่ ก็เดี๋ยวก็มาอ่านหื้อฟัง ต๋อนนี้ก็จะมาอู้เถิงปี๋ใหม่ ตะกี้อู้เถิงวันเกิด ว่าในปี๋พุทธศักราช 2565 นี้ ตลอดปี๋เนี้ย คนเกิดวันอาทิตย์จะมีโจค คนเกิดวันจันทร์จักนิดหน้อย กับหน้าตี้ก๋านงาน ฮ้องว่าต้องเยียะก๋านนักหน้อย ว่าอั้นเต๊อะ คนเกิดวันอังคารจักปบผู้อุปการะอุปถัมภ์ คนเกิดวันพุธหื้อระวังจะถูกใส่ฮ้าย เขาจะลักเล่าขวัญน่ะ นินทาตังเหนือตังใต้ มันตึงมี คนเฮาตึงหนีบ่ป๊น นินทาก๋านเลวเหมือนเทน้ำ บ่เจ็บชอกช้ำเหมือนเอามีดไปกรีดบ่าหิน คนเกิดวันพุธเนี่ยหื้อระวัง เปิ้นจะใส่ร้าย และประก๋าน แถมประก๋านนึ่งก็คือเก็บสตางค์บ่อยู่ คนเกิดวันพุธเนี่ยได้มาก็เสี้ยง ได้มาก็เสี้ยง ดีมันยังมีหื้อเสี้ยงนะเนาะ เฮาติดหนี้เปิ้น เฮามีหื้อเปิ้น เฮาจะได้จ่ายอันนั้นจ่ายนี่ เฮายังมีจ่ายก็ยังดี คนเกิดวันพฤหัส ตำรากล่าวว่าจักมีสุขภาพแข็งแรง จักปบปะแต่สิ่งดีๆ คนเกิดวันศุกร์จะมีโจคเน่อ ปี้น้องต้านผู้ฟัง จะมีโจคได้ลาภสักการะนะ มีคนเอ็นดูสงสาร อาจจะได้เลื่อนยศต๋ำแหน่งในหน้าตี้ก๋านงาน จะได้ดีขึ้นกว่าเก่า อันนี้สำหรับคนตี้เกิดวันศุกร์ แล้วก็คนเกิดวันเสาร์จะมีโจคเน่อ ปี้น้องต้านผู้ฟัง ตำรากล่าวว่าจะมีโจคใหญ่เน่อในปี๋นี้นะ จะได้สัตว์สองเท้าสี่เท้า หรือว่าจะได้บุตร และก็บริวารนะ จะต้องได้อย่างใดอย่างนึ่ง หรือว่าจะได้ปบปะสิ่งตี้ถูกใจ๋ ตำราเปิ้นกล่าวไว้อย่างนั้น และคนตี้เกิดแถมวันนึ่งก็คือวันพุธก๋างคืน วันพุธก๋างคืนเนี่ยจะมีโจคนะ ในตำราเปิ้นกล่าวว่าจะมีโจค จักมีอำนาจวาสนาต๋ามนาบุญตี้ตั๋วได้ทำไว้ แล้วก็จะปะ จะปบ จะได้โจคใหญ่ จะมีโจคใหญ่ว่ะ ตะกี้อู้ตึงเนี่ย ต่อไปก็จะมาอู้เถิงว่าปี๋เนี้ย ปี้น้องต้านผู้ฟัง ปี๋พุทธศักราช 2565 นี้ ต๋ามในตำราเปิ้น ในปักกะตืนปี๋ใหม่เมือง ว่าจะมีนาคขึ้นน้ำห้าตั๋วนะ แล้วก็บันดาลหื้อเกิดฝนตก 400 ห่า ไปตกในจักรวาล ปี้น้องต้านผู้ฟัง 160 ห่า แล้วไปตกในป่าหิมพานต์แถม 120 ห่า ไปตกในมหาสมุทร 80 ห่า ปี้น้องต้านผู้ฟัง เหลือแถม 40 ห่าเนี่ยจะตกตี้โลกมนุษย์ แสดงว่าปี๋นี้ฝนจะตกน้อย 40 เตื้อ 40 ห่า วันนี้ไปละห่าละ ตกคืนฮู้ วันนี้วันค่ำนะ อันนี้หนังสือเปิ้นว่าอั้นเนาะ ปักกะตืนปี๋ใหม่ ก็มีทำนายว่าฝนตกบ่ต้องต๋ามฤดูกาล ปี้น้องต้านผู้ฟัง มันตึงแต๊อันนี้นะ ปี๋พุทธศักราช 2565 เนี่ย ฝนตกบ่ต้องต๋ามฤดูกาล ใค่ตกมันก็ตก ใค่ยั้งมันก็ยั้ง จักเกิดลมพายุใหญ่ เนี่ย ลมปี๋ใหม่ยังมีเตื้อนะ ปี้น้องต้านผู้ฟัง ในต๋ำราทุกปี๋อะ มันจะมีว่าจะเกิดพายุก่อนปี๋ พายุต้อนฮับปี๋ใหม่ มันจะต้องเกิดขึ้น ต๋อนนี้ยังมีเตื้อ ก็หื้อระวังไว้เน่อ บ้านใผอยู่ตี้ต้น ใก้ต้นไม้ มันหล่อแหลม ตี้มันจะหัก จะโค่นทับบ้าน ก็หาวิธีอะ แจ้งตังผู้นำหมู่บ้าน ตังป้อหลวงป้อกำนัน ตัง สท. ขอตางเทศบาลเปิ้นมาดำเนินก๋านตัดหื้อ เกิดว่ามีพายุใหญ่ต๋ามตี้ปะกะเตินปี๋ใหม่เปิ้นกล่าวไว้นะ มันจะหักใส่บ้านเฮาจะเดือดร้อน ทรัพย์สินจะเสียหาย อันนี้ก็ด้วยความเป๋นห่วงก็ฝากบอกต่อๆ กั๋นไปตวยเนาะ และในปี๋พุทธศักราช 2565 นี้ จะเกิดแผ่นดินยุบ จะเกิดแผ่นดินไหว ในปี๋ 2565 เนี่ย พี่น้องต้านผู้ฟัง จะเกิดแผ่นดินยุบ เกิดแผ่นดินไหวอย่างรุนแรงนะ หรือเฮาจะฮ้องว่ามันจะเข้าสู่กาลยุคตี้ลำบาก โรคห่าเนี่ยจะระบาด มันจะระบาดไปทั่ว โรคห่าเนี่ยนะ มันจะระบาดไปทั่ว พี่น้องต้านผู้ฟัง จะเพิ่มขึ้น เพิ่มขึ้น เพิ่มขึ้น มันจะเปลี่ยนสายพันธุ์ไปเรื่อยๆ มันบ่ยอมยั้ง บ่ยอมหยุด เพราะฉะนั้นเฮาต้องฮักษาสุขภาพของใผของมันเนาะ กำทำนายเนี่ย พี่น้องต้านผู้ฟัง กล่าวว่า ในปี๋พุทธศักราช 2565 นี้ ระวังจะเกิดก๋านทะเลาะวิวาท เหมือนกับว่ามีสงครามก๋างเมือง บ่ว่าจะเป๋นตังเหนือตังใต้ ทุกภาคอะ พี่น้องต้านผู้ฟัง เข้าของสะปะ สะปะตี้เป๋นของกิ๋นของใจ๊ ของอุปโภคบริโภคนี่จะแปงนะ ผู้คนตังหลายเนี่ยจะอดอยาก จะอดอยาก ในต๋ำรากล่าวว่าอดอยากปากแห้งอีโล จักมีก๋านล่อลวง จักมีกลุ่มมิจฉาชีพ จักมีผู้ร้ายฉกชิงวิ่งราว ลักของนะ ลักของกิ๋นของใจ๊เนี่ย อันนี้มันน่าจะเกิดจากผู้คนจะเหินห่างจากศีลจากธรรมอะ พี่น้องต้านผู้ฟัง ผู้คนจะเหินห่างจากศีลธรรม เพราะมีเงามืดมาปกคลุมแผ่นดิน จักมีแต่ความวุ่นวาย และก็ความขัดแย้ง เคราะห์กรรมตี้เกิดขึ้นในโลกของเฮาเนี่ย ในบ้านในเมืองของเฮาตังหลายเนี่ย จะผ่านป๊นไป จ๋นเถิงก๋างปี๋พุทธศักราช 2566 ก๋างปี๋ พ.ศ. 2566 ปู๊นเน่อ พี่น้องต้านผู้ฟัง อะหยังต่างๆ มันเถิงจะดีขึ้นน่ะ เริ่มดีขึ้นนะ อันนี้ก็มาเล่า มาอู้ฟังต๋ามต๋ำฮาเน่อ พี่น้องต้านผู้ฟัง แล้วก็ในปะกะเตินปี๋เนี้ย ก็คัดเอามาอู้หน้อยนึ่ง ไม้ไผ่เน่อ พี่น้องต้านผู้ฟัง เป๋นพญาไม้ ไม้ไผ่เนี่ยเป๋นพญาไม้ ครูบาอาจ๋ารย์หรือว่าต๋ำราเปิ้นกล่าวว่า โอ้ ก็ควรจะนำเอาใบไม้ไผ่หรือว่าไม้ไผ่เนี่ย บ่ว่าจะเป๋นชิ้นเล็กชิ้นน้อยก็แล้วแต่ เอามามัดติดเสามงคล มันก็จะเป๋นสิริมงคลกับบ้านกับจอง แล้วมาอู้เถิงดอก ในปี๋เนี้ย พี่น้องต้านผู้ฟัง ดอกซ่อนกลิ่น ดอกเกตวา ดอกซ่อนกลิ่น ดอกเกตวา อันนี้เป๋นพญาดอก เป๋นพญาดอกในปี๋นี้เน่อ เก็บมาใส่ขัน เอาไหว้พระ เอาไปกิ๋นไปตาน เอาไปใส่ขันแก้วตังสาม จักเป๋นสิริมงคล ทำหื้อบังเกิดความเจริญรุ่งเรืองนะ ในวันตางหน้า ดอกซ่อนกลิ่น ดอกเกสวาเนี่ยเป๋นพญาดอก และในปี๋เนี้ย ปี้น้องต้านผู้ฟัง ราศีมันย้ายไปเป๋นปี๋เป๋นปี๋ ราศีของคนเฮาสถิตอยู่ตี้ไหน ในตำรากล่าวว่าราศีสถิตอยู่ตี้ก๋าง แล้วกาลกิณีสถิตอยู่ตี้คิ้วนะ จัญไรไปอยู่ตี้ท้ายถอย ปี้น้องต้านผู้ฟัง ท้ายถอยคือตะง่อนเฮาอะ ตะง่อน หลังต้นคอตะง่อน วันใดปี้น้องต้านผู้ฟัง ถ้าเฮาบ่ม่วนอกบ่ม่วนใจ๋ โอ้ ไปติดต่อกั๋นหยังก็ยาก เอาส้มป่อยสักฟองนึ่ง เจ็ดๆ ถูๆ เจ็ดๆ ถูๆ ตะง่อนอะ เพราะกาลกิณีสถิตหั้นลูก แล้วก็เอาขว้าง เอาขว้าง ก็เป๋นก๋านแก้เคล็ด และมีหลายคนถาม ปี๋ใหม่ปี๋เนี้ยดำหัวเป๋นหน้าตังใดมันจะดี เฮาก็เดาตอบไปเนาะ ว่าในทุกปี๋อะ เฮาจะยึดเอาความเป๋นสิริมงคล ดูต๋ำฮา ทุกต๋ำฮา ปี้น้องต้านผู้ฟัง เปิ้นจะบอกว่า เวลาเฮาจะปกบ้านปกเฮือน แป๋งเฮือน ยกเสาเอกเสาโทเนี่ย เปิ้นหื้อเอาป๋ายเสาไปตางทิศตะวันออกเฉียงเหนือเนาะ แล้วเวลาใผถาม บางทีเฮาก็กึ๊ดบ่ตันไง ก็บอกว่า โอ้ เอาบินหน้าไปตางตะวันออกเฉียงเหนือ นี่เนาะ มาในปี๋นี้ ปักกะตืนปี๋ใหม่ก็บอกว่า ดำหัวเนี่ย สระเก๊าดำหัวเนี่ย หื้อบินหัว หรือบินหน้าไปตางทิศตะวันออกเฉียงเหนือเน่อ จักเกิดความเป๋นสิริมงคลกับต๋นกับตั๋ว ปี้น้องต้านผู้ฟัง หิมาก๊าขึ้น ไปตี้ไหนตางใดเปิ้นก็ชอบนะ เปิ้นก็ชอบ มีเมตต๋า ก๊าขายดีอีหลง เพราะฉะนั้นถ้าใผจะสระเก๊าสระหัวเนี่ย จะล้างหน้าก็ดี หื้อบินหน้าไปตางตะวันออกเฉียงเหนือ อันนี้ก็มาอู้มาบอกหื้อปี้น้องต้านผู้ฟัง ขณะนี้ได้ชั่วโมงแล้วฮะ ปี้น้องต้านผู้ฟัง ชั่วโมงป๋าย 5 นาทีละ ก็เฮาจะได้ปบปะกั๋นแถม 55 นาที สังคมชุมชนหมู่บ้านจะอยู่เย็นเป๋นสุขได้นั้น จ๋ำเป๋นตี้คนเฮาตังหลายต้องยึดคุณธรรมเป๋นหลัก หนักแน่นในเมตต๋า บ่อิจฉาคนอื่น บ่ฝ่าฝืนกฎสังคม สิ่งไหนตี้เปิ้นบอกว่าบ่ดีก็จะไปเยียะ เป๋นผู้นำหมู่บ้านชุมชนก็ต้องมีความจริงใจ๋ต่อปี้น้องราษฎร ประพฤติปฏิบัติต๋นหื้อเป๋นตี้เลื่อมใส และมีน้ำใจ๋เสียสละ ประก๋านสำคัญ ก๋านเป๋นผู้นำคนเนี่ยจะไปลืมตั๋ว บางคนลืมตั๋วเก่าอะ ปี้น้องต้านผู้ฟัง ลืมตั๋วเก่า บ่ฮู้จักตั๋วเก่าก็ยังมีเลย เหมือนนิทานธรรมอะ ตี้เปิ้นว่า โอ้ ป๋าตั๋วนี้มันเป๋นใผนี่ อันนี้บ่ใจ้ฮาแล้วนี่ คนเฮาปี้น้องต้านผู้ฟัง มันมีสามัญสำนึก ก็คือมีจิตสำนึก เฮาจะต้องระลึกอยู่เสมอว่าขณะนี้เฮามีหน้าตี้อะหยัง เฮาเป๋นใผ มีหน้าตี้อันใดก็หื้อปฏิบัติต๋ามหน้าตี้ ก๋านทำต๋ามหน้าตี้มันบ่ใจ้ยาก ปี้น้องต้านผู้ฟัง บ่ใจ้ยาก บ่ต้องไปจุไปล่าย บ่ต้องไปอู้อวดตั๋ว บ่ต้องไปยกหม้อข้าวต้มตั๋วเก่า เพราะเปิ้นฮู้นำปื้นหมด นะ อันเนี้ยก็จ๋ำเป๋นต้องมาอู้หื้อฟัง ก๋านทำบุญ ปี้น้องต้านผู้ฟัง สมัยแต่ก่อนเนี่ย ป้อหลวงก็ยังบ่เจื้อนะ ว่า เอ๊ะ บุญมันจะมีแต๊ ก๋านทำบุญมันเป๋นก๋านสั่งสมบุญนั้นไว้ เหมือนกับเฮาได้เกิดมาเป๋นคนตึงวันเนี่ย ปี้น้องต้านผู้ฟัง เฮามีตี๋นมีมือ มีหยังครบถ้วนทุกอย่าง จ๋นเปิ้นหื้อนามว่ามนุษย์นั้นเป๋นสัตว์ตี้ประเสริฐกว่าสรรพสิ่งตังหลาย อยากอะหยังก็ได้กิ๋น จะไปไหนก็ได้ไป จะกึ๊ดอะหยังก็กึ๊ดได้หมด เฮาประเสริฐกว่าสรรพสิ่งใดๆ ในโลกนะ กึ๊ดได้ ทำได้ ไปได้ สิงสารสัตว์ตังหลายมันก็ถ้าจะกึ๊ดได้เหมือนกั๋น แต่มันเยียะบ่ได้ มันปากบ่ได้ มันไปบ่ได้ เยียะหยังก็บ่ได้ ต้องอาศัยกิ๋นกับคน ตี้สำคัญตี้สุด โลกของเฮาเนี่ยเป๋นโลกแห่งสัจธรรม คือเป๋นโลกแห่งความจริง ความจริงเป๋นสิ่งบ่ต๋าย ก๋านเกิดแก่เจ็บและก็ต๋าย เป๋นสิ่งตี้มนุษย์คนเฮาหนีบ่ป๊นนะ หนีบ่ป๊น เหมือนกำโบราณคนแต่ก่อนเปิ้นกล่าวไว้ว่า คนเฮามนุษย์จะต้องอยู่ไปต๋ามกรรม ฮ้องว่ากรรมใผเวรมัน แตนกั๋นบ่ได้ คนผู้ใดทำสิ่งใดก็ย่อมจะได้รับสิ่งนั้น บาปบุญคุณและโต้ษมีจริง และก็หื้อผล เว้ย ปี้น้องต้านผู้ฟัง บ่มีจาติหน้า บาปบุญคุณและโต้ษเนี่ย มันเว้ย หื้อผลตันใจ๋ ปี้น้องต้านผู้ฟัง บ่มีจาติหน้า คนบ่มีศีลธรรม คนตี้บ่มีความละอายใจ๋ในก๋านกระทำความชั่ว บ่เกรงกั๋วต่อบาป กับคนตี้คอยทำลายพุทธศาสนานี่ และจ้องคอยทำลายคนอื่น เพื่อมุ่งหวังกำไรและความสุข หรือแสวงหาผลประโยชน์ของตนเอง บางคนก็มักใจ๊เล่ห์เหลี่ยมกลอุบายนะ เอาเปรียบคนอื่น คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง ต้องใจ๊กรรมในอนาคตอันใก้ แล้วก็คนแถมประเภทนึ่ง เป๋นคนตี้ชอบตำหนิก้าคนอื่น ชอบยุแหย่ทำลายคนอื่น กั๋วเปิ้นล้ำ กั๋วเปิ้นเหลือ คอยแต่จะชิงดีชิงเด่น บ่มีความจริงใจ๋กับใผ หน้าเนื้อใจ๋เสือ ภายนอกดูดี แต่ภายในสกปรกโสมม อาศัยอำนาจวาสนาหน้าตี้ ใจ๊อิทธิพลในตางตี้ผิด กดขี่ข่มเหงผู้น้อย เป๋นคนชอบหื้อเปิ้นประจบสอพอ เปิ้นฮ้องว่าเป๋นคนตี้มีอุปนิสัยสันดานหยาบ บ่ปฏิบัติต๋ามอำนาจหน้าตี้ของตน แก่งแย่งชิงดีชิงเด่นเป๋นใหญ่ ยกย่องคนรวย เหยียบย่ำคนจ๋น หันปี้หันน้องตกตุ๊กข์ได้ยาก ดูถูกเหยียดหยาม แล้วก็ทำเมินเฉย เป๋นคนแล้งน้ำใจ๋ บ่มีความเอื้ออาทรต่อใผ คนประเภทนี้โบราณอาจ๋ารย์ต้านกล่าวไว้ บ่ดีใก้ บ่ดีคบ ถ้าปะมันน่ะ เว้นไก๋ๆ ปี้น้องต้านผู้ฟัง เว้นไก๋ๆ เหมือนกับกำตี้ว่า เว้นหมาหื้อปอศอก หื้อเว้นอี่วอกหื้อปอวา เว้นคนป่าลาหื้อไก๋แสนโยชน์ ป่อยมันอยู่คนเดียวมัน จะไปใก้มัน จะไปคบมัน อ่ะ ก็จะมาเอาค่าวมาอ่านหื้อปี้น้องต้านผู้ฟังฟังสักสองสามค่าว มันเป๋นค่าวเก่าเนี่ย ปี้น้องต้านผู้ฟังตี้เปิ้นส่งมาหื้อแถม มันอาจจะซ้ำกั๋น ก็ฟังไป อดใจ๋ฟังไป ต๋อนนี้ก็ได้ชั่วโมงป๋ายละ ค่าวเรื่องความตุ๊กข์ กำว่าตุ๊กข์ สะปะว่าตุ๊กข์ หัวม่นก้นสุข ตุ๊กข์ในสงสาร คนโบราณเปิ้นกล่าวจ๋าไว้ มี 108 ประก๋าน เกิดมาปบปานมนุษย์ลุ่มใต้ ตุ๊กข์ฮ้อนตุ๊กข์หนาว เจ็บเป๋นเมื่อยไข้ ตุ๊กข์เป๋นหวัดไอกระเพาะ ตุ๊กข์เป๋นหนี้นัก ตุ๊กข์เป๋นโรคซับจ๋าง ตุ๊กข์จ่มตุ๊กข์ค้างกับลูกกับเต้า ตุ๊กข์อิดตุ๊กข์หิว ตุ๊กข์ยามเมื่อแก่ ตุ๊กข์ยามเมื่อเฒ่า ตุ๊กข์บ่มีแฮงอ่อนพัก ตุ๊กข์ของหนุ่มสาว ตุ๊กข์เรื่องความฮัก อกหักบ่ได้วิวาห์ ตุ๊กข์ของป้อม่ายแม่ฮ้าง ตุ๊กข์อยู่เอกา ตุ๊กข์ของจาวนา ขายข้าวบ่ได้ ตุ๊กข์เซาะว่าหากิ๋น เลี้ยงต๊องเลี้ยงไส้ ตุ๊กข์ขายลำไยยากล้ำ ตุ๊กข์ข้าวในนาแห้งต๋าย ตุ๊กข์เหมืองฝายบ่มีน้ำ ตุ๊กข์เหน็ดเหนื่อยหัวใจ๋ ตุ๊กข์เมื่อไปยกไซบ่มีป๋าเข้า ตุ๊กข์บ่มีใผนั่งตวยเมื่อยามกิ๋นข้าว ตุ๊กข์มีลูกนัก ตุ๊กข์มีลูกหลานหลาย ละวุ่นละวายสำปี้สำป้อ ตุ๊กข์สาวบ่ฮัก ตุ๊กข์บ่าวบ่หุม ตุ๊กข์ตี้เป๋นลุงบ่มีแม่ป้า ตุ๊กข์ไร้วงศาเอาอาปี้น้อง ตุ๊กข์บ่ได้แต่งย่องครัวงาม ตุ๊กข์เมียฮักหนีก๋ายเป๋นขี้เหล้า ตุ๊กข์เมื่อเป๋นคนฮับจ้างส่งของ หลับก็ดึกไปแถมลุกเจ๊า ตุ๊กข์บ่มีจ๊อนหีบแก๋ง ตุ๊กข์เมื่อยามกิ๋นข้าว ตุ๊กข์บ่มีเมียแปง เลยเหงานั่งไห้อยู่ นักแกมกั๋นเนาะ คนเฮานี่หลายจิตหลายใจ๋ นานาจิตตัง ส่งมาจากเจียงฮายปู้นเนาะ ปี้น้องต้านผู้ฟัง ส่งมาจากเจียงฮาย ก็ต้องขอกราบขอบพระคุณเถระครูบาอาจ๋ารย์ หลายรูปหลายต๋นหลายองค์ ตี้ได้หื้อก๋านอนุเคราะห์เมตต๋า ฮับฟังรายก๋านของขะโยมเก่า มาหื้อก๋ำลังใจ๋ขะโยมเก่า มาฟังรายก๋านของขะโยมเก่า ในวันนี้ ก็เป๋นตั๋วแทนของจาวบ้าน จาวบ้านปี้น้องต้านผู้ฟัง นำเอาสาระสัพพะร้อยอันปันเรื่องมาเล่ามาอู้สู่กั๋นฟัง ร้อยอันปันเรื่อง ปี้น้องต้านผู้ฟัง ก็มาอู้ ฮู้ไว้ใจ๋ว่าใส่บ่าแบกหาม เป๋นเวลา 2 ชั่วโมงเนาะ ปี้น้องต้านผู้ฟัง มันเป๋นรายก๋านตี้สามารถฟังตางเฟซตางไลน์ได้ และก็เป๋นรายก๋านตี้เผยแผ่ภาพและเสียงไปทั่วโลกนะ อยู่ไหนก็ฟังได้หมด บ่ว่าจะเป๋นบ้านเฮาบ้านเปิ้น อ้าว ก็มาอ่านค่าวแถมบทนึ่งเรื่องของกิ๋นบ้านเฮา ของกิ๋นบ้านเฮามันมีปะเลอะ ก้อยฟังไปเต๊อะ ข้าจักเล่าไขจ๋า แก๋งแคแก๋งโฮะ ต้มอ่อมลาบป๋า แก๋งผักกาดนา ใส่จิ๊นควายน้อย น้ำพริกน้ำปู๋ ผักแคบผักเข้า แก๋งบอนยำเตา น้ำพริกฮ้า ต้มยำไก่ยำผำ พริกอ่องลาบคั่วฮังเล ต้มแก๋งหน่อไม้ น้ำพริกอีเก๋ ห่อนึ่งมาเต ตี้ใส่ข้าวคั่ว เห็ดคนเห็ดขาว ไส้อั่วลาบจิ๊น อ๊อกกระดองอ่องปู๋ น้ำพริกป๋าทู แคบหมูจิ๊นส้ม ป๋าจ่อมป๋าปิ้งใส่เกือ ลำเหลือไก่ต้ม กับแก๋งเห็ดลมหีบน้ำ แก๋งหยวก แก๋งหนัง แก๋งหอยจุ๊บได้ มดแดงมดส้มแมงมัน ผักละผักปัง ป๋าย่างเอายำใส่งุ้น แก๋งตูน ไส้ส้มลำดี มีวิตามินดีหลี อันนั้นคือแก๋งปี๋ คุณค่ามันมี น้ำนมขุ่นข้น ค้อนก้อมแก๋งตาว ป๋าส้มป๋าฟัก บ่บวบน้อยจา น้ำแก้วบ่าน้ำ ฟักหม่นในนา น้ำพริกแมงดา กับบ่าแคว้งนึ่ง อี่ฮวกอี่นิ้วเหมาะล้ำ จี้กุ่งน้ำพริก ยอดม่วงยำ ซ่าบ่าเขือแจ้ นี่เนาะ อันนี้ของกิ๋นบ้านเฮา ตี้จริงมีนักเหลือนี้ ปี้น้องต้านฟังมีสะปะนะ ก็ต้องขอกราบขอบพระคุณปี้น้องต้านฟังตี้ได้หื้อก๋านอนุเคราะห์เมตต๋า แล้วก็แต่งค่าวส่งมาหื้อ มีหลายฉบับ มันบ่ได้ตรวจทาน ก็เลยบ่ได้เอามาอ่าน ช่วงนี้ก็อากาศมันเปลี่ยน ปี้น้องต้านฟัง ฝนตก ต๋อนนี้ก็ตกมาสวยๆ ละ ย่างไปน้อยเดียวอะ กำเดียว สัก 10 นาทีปิ๊กตกครับ ก็หื้อฮักษาสุขภาพเน่อ ปี้น้องต้านฟัง หื้อกิ๋นน้ำอุ่นน้ำฮ้อน แก๋ง ตางบ้านเฮานี่ส่วนมากจะเยียะกิ๋นเมื่อเจ๊า เอาไว้กิ๋นเมื่อตอน บางทีก็พดแหมแมลงปู้น เอาอุ่นเหียก่อนเน่อ แล้วก็มากิ๋น น้ำก็หื้อ ถ้าอดได้ก็บ่ต้องกิ๋นน้ำเย็น หื้อกิ๋นน้ำอุ่นน้ำฮ้อน เพราะว่าไวรัสโควิดเนี่ยมันกั๋วน้ำฮ้อน กั๋วความฮ้อน หื้อฮักษาสุขภาพเน่อ ปี้น้องต้านฟังตังหลาย อ้าว มาฟังคุณธรรมประจ๋ำชีวิต มีแปดชนิด แปดข้อตวยกั๋น ข้อตี้นึ่งนั้นคือความขยัน เป๋นเรื่องสำคัญสำหรับทุกผู้ ขยันสร้างตั๋วดิ้นรนต่อสู้ เอาทุกห้อมฮูบ่ก๊าน ก๋านหนักก็เอา ก๋านเบาบ่ค้าน บ่หวั่นบ่ย้านก๋านใด มีความมานะและความตั้งใจ๋ตี้จะก้าวไปในวันตังหน้า เจอเรื่องยากตุ๊กข์ก็บ่ถอยหนี แล้วเฮาจะมีแต่ความก้าวหน้า ขอร้องคนเก่งตังหลาย ตี้อยากเก่งกล้าและมีปัญญาอ่านคิด ขอหื้อขยันตั้งมั่นศึกษา หมั่นเปิดอ่านตำฮา หื้อฮู้ถี่แจ้ง ตี้ไหนบ่เข้าใจ๋ อย่าได้เสแสร้ง อวดตั๋วแสดงว่าฮู้ นะ อันนี้เป๋นคุณธรรมประจ๋ำชีวิต ปี้น้องต้านฟัง ตี้เฮาตังหลายควรจะนำปฏิบัติ มาชอบใจ๋กำตี้ว่า ถ้าเฮามีความมานะ ปี้น้องต้านผู้ฟัง เฮามีความมานะ เยียะทุกห้อมทุกฮู ปี้น้องต้านผู้ฟัง ตี้มันเป๋นก๋านนะ คนเฮาถ้ามีความขยันหมั่นเพียร มันตึงบ่อดต๋าย มันตึงมีสตางค์ นะ นอกจากเฮาบ่ขยันหมั่นเพียร ได้มาก็กิ๋น ได้มาก็จ่าย เสี้ยงแล้วเถิงจะไปเซาะไปหาแถม อันเนี้ย ปี้น้องต้านผู้ฟัง บางผู้บางต้านมีพละก๋ำลัง โอ้ บ่ชอบเยียะก๋าน กิ๋นแล้วก็นอน นอนแล้วก็กิ๋นเนี่ย จ๋นบ่มีกิ๋น บางทีไปเซาะเยียะก๋าน ถ้าแก่ต๋นแก่ตั๋วมาใหญ่มา จะไปเยียะจาใด ปี้น้องต้านผู้ฟัง แล้วเวลาเจ็บเวลาเป๋นจะเอาหยังมากิ๋น มาฟังกำจ่มพญาพรหม อยู่ดีๆ อย่าหนีจากไฟไปเป่าหิ่งห้อย อย่าเอี่ยวกิ๋นเหล้า อย่าเลี่ยมไปลักของวัด หรือว่าของใผก็ต๋าม อย่ามัดงัวควายไว้ใก้ถนนหนตาง อย่าไปจุพางครูบาอาจ๋ารย์และป้อแม่ อย่าไปแว่ดูเปิ้นเล่นก๋านพนัน อย่าผันคบคนขี้ลัก อย่ามักอู้หาเรื่องผิดข้องร้องเถียงกั๋น อย่าไปผันหาแม่เฮือน และสาวตี้ตั๋วป้อเปิ้นขางนะ ถ้าเปิ้นจะหาม อย่าอวดดีเอาไม้กานเข้าไปสอด อย่าไปสอดไปล่าในก๊อกในกองเมื่อคืน อย่ายืนเอามือเต๊าแอวผ่อเปิ้นเยียะก๋าน อย่าหานปากสวก อย่าอวดตั๋วดี อย่าไปคิวผิดเจ้าหมู่ จะไปอยู่บ่ดอกบ่ดาย หื้ออายต่อบาปกุศล ถ้าจักโยน หื้อโยนลงอาบน้ำ ถ้าจักจ้ำ ก็หื้อจ้ำเวียกจ้ำก๋าน หื้อหาญเปื้อฮักชาติเนาะ หื้อฉลาดเข้าหาผู้หลักผู้ใหญ่ หื้อไต่ถามหากำผู้ดี ถ้าตี้อยู่ตี้กิ๋นบ่ดี ถ้าจะหนีก็หื้อหนีไปตี้กาดมั่ว ตี้คนหลายๆ ถ้าจักซื้อจักขายก็หื้อขายเมื่อเปิ้นใค่ได้ ถ้าจักไหว้ก็หื้อไหว้พระเจ้า ผู้เฒ่าผู้แก่ ผู้ตี้มีคุณธรรม ถ้าจักนำก็หื้อนำตางรักษาศีล ถ้าจะกิ๋นอย่ากิ๋นสุรุ่ยสุร่าย หื้อเกียรติหื้อหน่ายต่อมดตะขึดและหนองใน ถ้าจะไปก็หื้อไปปาของไปก๊าไปขายตวย ถ้าใค่ฉิบหายหื้อปากสวก ถ้าใค่หื้อเปิ้นอวดหื้อเป๋นคนซื่อคนใส ถ้าใค่หื้อเปิ้นบ้านเปิ้นเสียใจ๋หื้อฟังกำลูก ถ้าจักปลูก ก็หื้อขุดหลุมกว้างๆ ถ้าจักเยียะจักสร้าง ก็หื้อเอาหญ้าออกเหียดีๆ กลอนวาตี๋กำจ่ม เก็บบ่มไว้ในใจ๋ ขอจบเต้าอี้ละเจ้า อีหลง อันนี้ก็มีคนส่งมาหื้อปี้น้องต้านผู้ฟัง ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสะปะ หรือว่าสาธรรมกำเก่า จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ก็เป๋นสถานีวิทยุของปี้น้องคนฟังทุกท่านเป๋นเจ้าของ และก็เป๋นสถานีตี้นำเอาสาระสะปะร้อยอันปันเรื่องเนี่ย ปี้น้องต้านผู้ฟัง ตี้มันมีสาระน่าฟัง ฟังแล้วได้ข้อคิด ฟังแล้วมีคติเตื๋อนใจ๋ เป๋นรายก๋านต่างๆ เนี่ย สรรหาเอาสิ่งตี้ดีๆ มาออกอากาศหื้อปี้น้องต้านผู้ฟังได้ฮับฟังกั๋น และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีแถมสี่สถานี ก็มีสถานีวิทยุล้านนาเจียงใหม่ สถานีวิทยุพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ก็ได้หื้อก๋านอนุเคราะห์เมตต๋านำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟังแถมตางนึ่ง ก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยก๋านสถานีวิทยุ ตี้ปี้น้องต้านผู้ฟังฮับฟังอยู่ขณะนี้ตี้กล่าวมาแล้วนั้น ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชนด้านต่างๆ สังกัดสำนักปลัด สำนักนายกรัฐมนตรี ของจังหวัดเจียงใหม่ ประจ๋ำอยู่ตี้เจียงใหม่เนี่ย ปี้น้องต้านผู้ฟัง มีหยังก็มาหาได้ อาจจะเป๋นปัญหาใดก็แล้วแต่ ลงจื้อ แล้วก็เขียนมาฝาก ป้อหลวงก็จะนำสู่ผู้ตรวจราชการ โดยส่งตรงตี้กรุงเทพฯเลย ก็แจ้งมาได้เนอะ ปี้น้องต้านผู้ฟัง กำบ่าเก่าวันนี้ ตุ้มผ้าลายหมาเห่า ตุ้มผ้าลายหมาเห่า มีความหมายว่าเรื่องบ่ดี เรื่องอะหยังบ่ฮู้ เรื่องเก่า ตี้ผ่านมาเมินแล้ว ก็ขุดคุ้ยเอามาอู้ มาผิดมาเถียงกั๋น โบราณอาจ๋ารย์กล่าวว่าบ่ดี อยู่ตวยกั๋นหื้อฮักกั๋นเหมือนปี้เหมือนน้อง คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ถ้าบ่ต๋าย มันตึงบ่ป๊นกั๋น ถ้าบ่ต๋ายมันตึงป๊นกั๋น ไปตี้ไหนไหนก็ตึงปะกั๋นอยู่ เพราะฉะนั้นจะไปค้นหากำเก่า จะไปรื้อคุ้ยหา เอามาผิดมาเถียงกั๋นบ่ดี มันจะทำหื้ออยู่ตวยกั๋นบ่ม่วน จะทำหื้อกิ๋นข้าวบ่หลับ นอนก็บ่หลับ อันนี้ก็เอามาฝาก มาขยายหื้อฟัง ห้อมหนู หนูไต่ ห้อมใน ในเตียว ก๋านงานใดก็ดี ปี้น้องต้านผู้ฟัง หื้อทำไปต๋ามความถนัดของใผของมัน เพราะว่าคนเฮานั้นมีความคิดและความสามารถปื๊นฐาน หรือความชำนาญบ่เหมือนกั๋น ปื๊นฐานของคนเฮา ความเป๋นอยู่ของคนเฮาเนี่ยก็บ่ใจ้เหมือนกั๋น ปี้น้องต้านผู้ฟัง เพราะฉะนั้นเปิ้นถึงมีกำปุคคลาธิฐานธรรมว่า ห้อมหนู หนูไต่ ห้อมใน ในเตียว อันเนี้ยเป๋นคติสอนใจ๋นะ กำบ่าเก่าแถมกำนึ่ง บ่ากอกสามตะกร้า ขว้างบ่ถูก อันนี้มีความหมายว่าคนตี้อู้เก่งอะ ปี้น้องต้านผู้ฟัง หรือว่าคนวอก คนวอก คนตลบตะแลงเนี่ย หรือคนตี้อู้กลับไปกลับมาเนี่ยนะ อู้เก่งขนาดจ๋นเฮาจับบ่ได้ไล่บ่ตัน วันนี้อู้อย่าง วันพูกอู้อย่าง ก็คือเป๋นคนตี้ชอบหลบหลีกได้คล่อง จะฮ้องกั๋นประเภทนึ่ง ว่าเป๋นคนตี้กะล่อนสุดๆ คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง บ่เป๋นตี้น่าไว้วางใจ๋ คบบ่ได้นะ เปิ้นถึงมีกำปุคคลาธิฐานธรรม เป๋นกำตี้สมมุติเปรียบเทียบว่า บ่ากอกสามตะกร้า ขว้างบ่ถูก อันอื่นเฮาบ่กั๋ว เฮากั๋วคนวอกเนี่ย ปี้น้องต้านผู้ฟังเนาะ ว่าไง กั๋วคนวอกแน่นี่ กำบ่าเก่าแถมกำนึ่ง เอาบ่าป๊าวห้าวมาขายสวนนะ เอาบ่าป๊าวห้าวมาขายสวน เป๋นกำเปรียบเปย กับคนตี้ฮู้เฒ่าบ่เถิงก๋าน หรือว่าคนโง่ อวดตั๋วว่าแน่ อวดตั๋วว่าฉลาด อวดว่าตั๋วเองมีสติปัญญา อวดฮู้กับคนตี้เปิ้นเป๋นปราชญ์นะ ตี้จริงเปิ้นฮู้หมด แต่เปิ้นแกล้งบ่ฮู้ คนตี้ฮู้นี่เปิ้นบ่ชอบอู้ ปี้น้องต้านผู้ฟัง บ่ชอบปาก เปิ้นบ่ชอบไปอวดตั๋วเก่า ไปยกตั๋วเอง หื้อคนนั้นคนนี้ว่าเฮาฮู้อันนั้นฮู้อันนี้ เปิ้นบ่ชอบ แต่คนตี้อวดฉลาด อวดหลวก อวดฮู้ อวดเหลี่ยมเนี่ย ถามมันก็ปาก บ่ถามมันก็ปาก มันตึงซ้ออู้นะ ซ้ออู้ เวลาไปปะใผตี้ไหนตี้ไหน เปิ้นถามมันก็อู้ เปิ้นบ่ถามมันก็อู้ เนี่ยเปิ้นฮ้องว่า เอาบ่าป๊าวห้าวไปขายสวน กำบ่าเก่าแถมกำนึ่ง ปี้น้องต้านผู้ฟัง กิ้งหรือว่าเข็นครกขึ้นภูเขา เข็นครกขึ้นภูเขา มีความหมายว่าเรื่องตี้ก่ำลังจะทำ หรือว่าก๋านทำงานใดๆ นะ ก๋านทำงานใดๆ ตี้จะทำหื้อมันสำเร็จบรรลุผลได้นั้น มันยาก ปี้น้องต้านผู้ฟัง แสนจะลำบาก โดยเฉพาะก๋านสร้างคนนี่ บ่ใจ้จะเป๋นของตี้ทำได้ง่ายๆ เปิ้นจึงมีกำเปรียบเปยว่า เข็นครกขึ้นภูเขา หรือว่ากิ้งบ่าหินขึ้นดอยอะ อันเนี้ยถ้าจะเปรียบเปยเหมือนกับคนเฮาในสมัยปัจจุบันเนี่ย ต่างคนต่างจิตต่างใจ๋ ต่างคนต่างความกึ๊ด ยิ่งสังคมในยุคปัจจุบันเนี่ย โอ้ กว่าจะพัฒนาได้เนี่ย ปี้น้องต้านผู้ฟัง มันยาก เพราะว่าต่างคนต่างมีความฮู้ความสามารถเหมือนกั๋นหมด ถ้าอู้เถิงปราชญ์จาวบ้านเนี่ย มันมีตึกกู้บ้าน มีกู้บ้าน ปี้น้องต้านผู้ฟัง ตี้ไหนก็มีหมดคนฮู้ คนดีก็มีนัก แต่ตี้สังคมก่ำลังต้องก๋านคือคนตี้มีความเสียสละ บ่หันแก่อามิสสินจ้าง บ่หันแก่ประโยชน์ และเป๋นคนตี้บ่ทำหื้อใผเดือดร้อน บ่ว่าจะเป๋นตนเองและคนอื่น รวมไปเถิงคนรอบข้าง คนคนนั้นจะต้องมีเมตต๋านะ จะต้องมีความเอื้อเฟื้อ ในจิตในใจ๋จะต้องเปี่ยมด้วยคุณธรรม บ่เอียงซ้าย บ่เอียงขวา มันหายากเหมือนกั๋นนะ ปี้น้องต้านผู้ฟัง หายาก คนมีปะเลอะแต๊ กำบ่าเก่าแถมกำนึ่ง เสียมบ่คมหื้อใส่ด้ามนักๆ กำฮู้บ่นักหื้อหมั่นอ่านหมั่นเขียน เสียมบ่คมหื้อใส่ด้ามนักๆ นะ เวลาขุด จะได้บ่ต้องออกแฮงนัก ความฮู้บ่นักเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นสอนไว้ว่า หื้อขยันร่ำเรียน หมั่นอ่านหมั่นเขียน พัฒนาตนเอง แสวงหาความรู้เพิ่มเติมไปเรื่อยๆ ก็เดี๋ยวมันฮู้ไปเอง เดี๋ยวมันจะฮู้ไปเอง อย่างเฮาเป๋นคนผญาปึก ความจ๋ำบ่ค่อยมีอะ อ่านอันใดก็บ่ค่อยจ๋ำเนี่ย หื้อเอาปากกาหรือดินสอมาตวย เขียนไปก่อน เอาวันละสองสามวรรคพอละ เขียนแล้วก็ลบ แล้วก็เขียนใหม่ เขียนแล้วก็ลบ แล้วก็เขียนใหม่ ก็เดี๋ยวมันจ๋ำได้ไปเอง เหมือนคนคนนึ่ง ปี้น้องต้านผู้ฟัง บ่ฮู้หนังสือ แล้วต๋าเปิ้นก็บอดตวย เปิ้นเปิดเทปกำไว้นะ ตึงวันตึงวัน ถ้าเปิ้นจะนอนหลับ เปิ้นก็เปิดเทปกำไว้นะ เอาจ๋นในตี้สุดเปิ้นจ๋ำได้ ป้อหลวงมีโอกาสได้ปะนะ ก็ถามว่า โอ้ ต๋าก็บอด บอดมาเมินแล้ว ยังบอดมาเมินแล้ว ก็ยังจ๋ำได้ ว่ากำไว้ได้ บ่ขาดตกบกพร่องสักตั๋ว ปิ้นก็เล่าหื้อฟังว่า โอ้ เปิ้นเปิดวิทยุนะไหว้พระ เปิดเทปไหว้พระ แต่ก่อนมันเปิดง่ายเนาะ บ่ใจ้เหมือนบ่าเดี่ยว ถ้าเป๋นเครื่องสมัยบ่าเดี่ยวนี่ อี่ป้อนั้นหมดสิทธิ์อะ เพราะมันเป๋นสมัยใหม่ มันใจ๊รีโมทเนาะ เนี่ย ปี้น้องต้านผู้ฟัง กำบ่าเก่าแถมกำนึ่ง แก่นต๋าตั๋วดีควักออก แก่นต๋าตั๋วดีควักออก เอาบ่ากอกเข้ายัด ก็แก่นต๋าตั๋วดีควักออก แล้วเอาบ่ากอกมายัด อันนี้มีความหมายว่ามีของดี ของมีก้า หรือว่ามีคนดี อยู่ใก้กับตั๋วเฮา อยู่ใก้กับกลุ่มเฮา หรือว่าเป๋นปี้เป๋นน้อง เป๋นเจื้อหมู่เดียวกั๋น แต่มีใผฮู้จักคุณค่า บ่ฮู้จักใจ๊ประโยชน์ นะ มองกั๋นแต่เปลือกนอก นะ อันเนี้ยคือแก่นต๋าตั๋วดี ควักออกแล้วเอาบ่ากอกเข้ามาแตน แตนแก่นต๋า กิ๋นแล้วลืมอยาก ปากแล้วลืมกำ กิ๋นแล้วลืมอยาก ก็คือเป๋นคนตี้ได้ดี ได้ดีแล้วบ่ฮู้จักตุ๊ก ลืมความเก่าความหลัง ลืมกำอู้กำจ๋า บ่ฮู้ฮักษากำอู้ คนประเภทเนี้ย มีนัก ปี้น้องต้านผู้ฟัง มีนัก นะ กำบ่าเก่าแถมกำนึ่ง กิ๋นเมื่อใจ๋ยัง กิ๋นเมื่อดังสาบ มีความหมายว่าหื้อฮู้จักใจ๊จีวิต และโอกาสหื้อเป๋นประโยชน์ ก่อนตี้จะสายเกินไป นะ กำบ่าเก่าแถมกำนึ่ง กิ๋นอิ่มนอนบ่หลับ กิ๋นอิ่มนอนบ่หลับ อันนี้มีความหมายว่าสบายก๋าย แต่ตุ๊กอกตุ๊กใจ๋ นะ เปิ้นฮ้องว่ากิ๋นอิ่มแล้วนอนบ่หลับ มีความหมายว่าสบายก๋ายแต่ตุ๊กอกตุ๊กใจ๋ มีแถมกำนึ่งตี้เปิ้นมักจะเปรียบเปรยไว้เป๋นอุทาหรณ์สอนใจ๋ว่า กิ๋นอิ่มแล้วหนี มีความหมายว่า ในตี้ตกตุ๊กข์ได้ยากมาอาศัย นะ บ่ากองได้ดีแล้วหายแซ็บ มันมีโล ปี้น้องต้านผู้ฟัง เรื่องตังหลายเหล่าเนี้ย หลายๆ คนประสบมาละ เรื่องนี้นะ ประสบมากับตั๋วเก่า ในสังคมปัจจุบันเนี้ย ปี้น้องต้านผู้ฟัง จ๋ำเป๋นตี้เฮาตังหลายจะต้องทำหื้อจีวิตของเฮาใหม่อยู่เสมอ พูดดี กึ๊ดดี ทำดี เพราะจีวิตของคนเฮาทุกคนเนี่ย ปี้น้องต้านผู้ฟังตี้อยู่บนโลกใบเนี้ย เหมือนยืนอยู่บนโรงละคร มันเป๋นโรงละครตี้ยิ่งใหญ่ มันเป๋นละครแห่งจีวิต อย่าหลงตนเอง บ่ว่าเฮาจะอยู่ในฐานะใด ก็จงแสดงต๋นหื้อถูกต้องต๋ามหน้าตี้ของตนเอง พึงระลึกอยู่เสมอว่า อะหยังอะหยังทุกอย่างในโลกนี้ มันบ่จีรังยั่งยืน จงทำหน้าตี้ตี้ตนเอง ก็คือหน้าตี้ของตั๋วเก่านะ แข่งขันกับตั๋วเก่า ก๋านพัฒนาตนเองนะ ถ้าคนเฮาฮู้จักพัฒนาตนเอง จักทำหื้อเกิดความเจริญงอกงามนะ พี่น้องต้านผู้ฟัง ทุกคนต้องก๋านความเจริญงอกงาม ก็มีความจ๋ำเป๋นตี้ต้องมีก๋านพัฒนาตนเอง เมื่อเฮาพัฒนาตนเองจะทำหื้อมีความเจริญงอกงาม ชนะอื่นหมื่นแสนแม้นร้อยครั้ง แต่ก็ยังแพ้กิเลสและเหตุผล บ่มีใผยิ่งใหญ่ไปกว่าปัญญาชน ผู้คุมจิตตน พิชิตคน อันเนี้ย มีกำกลอนบทนึ่ง พี่น้องต้านผู้ฟัง กลอนบทนี้เขียนส่งมาจากใผบ่ฮู้ ปู๊นราชบุรีนะ บ่ฮู้ว่ายังฟังรายก๋านอยู่ก่อต๋อนนี้ เปิ้นเขียนมาว่า แม้นเอาเจื้อกมาผูกมัดคนจ๋นแน่นหนา โดยหวังว่าจะสยบบ่หลบหนี ก็บ่แน่นเต้าปูกผูกไมตรี มั่นคงดีกว่ารัดมัดเจื้อกเอย ถ้าคนเฮาตังหลาย ปี้น้องต้านฟังตี้อยู่ตวยกั๋นในสังคมชุมชนตึงวันตึงวันเนี่ย บ่น้อมนำเอาศีลเอาธรรม หรือธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้ามาเป๋นเครื่องปฏิบัติ คู่กับชีวิตประจ๋ำวัน ชีวิตของคนเฮานั้นจะไร้ค่านะ เพราะสภาพของสังคมในตึงวันตึงวันเนี้ย ถ้าใผติดต๋ามข่าว บ่ว่าจะเป๋นข่าวทีวี ข่าวตางไหนก็แล้วแต่ มันก็จะมีเรื่องความเดือดร้อนวุ่นวายเนี่ย ปี้น้องต้านผู้ฟัง กู้ตี้ บางตี้บ่น่ามีก็มี บ่น่าเกิดก็เกิด โดยเฉพาะละอ่อน เขาตึงไปวัดไปวา ไปนั่งฟังเตสน์ฟังธรรม ธรรมะธัมโม เขาตึงบ่สนใจ๋ เมื่อเขาบ่สนใจ๋ จิตใจ๋ก็กระด้างกระเดื่อง มีเรื่องตึงวัน ลองติดต๋ามฟังข่าว ปี้น้องต้านผู้ฟัง บางตี้บางแห่งบ่น่าคิดว่ามันจะเป๋นเรื่องเป๋นราว จะมีเรื่องมีราว จะมีคนบ่ดี ก๋านสะปะสะเปดอะ ปี้น้องต้านผู้ฟัง ภัยสังคมตี้มันเกิดขึ้นตึงวันตึงวันเนี่ย เพราะฉะนั้นเฮาจะต้องฮักษาวัฒนธรรมประเพณี ฮีตฮอยตี้ปู่ย่าต๋ายายเปิ้นอยู่ เปิ้นปฏิบัติสืบต๋ามกั๋นมาจ๋นเถิงเฮาเนี่ย ลองย้อนนึกไป เปิ้นอยู่เย็นเป๋นสุข อยู่ม่วนกิ๋นลำเพราะหยัง เฮาเป๋นละอ่อนเฮายังฮู้อยู่ แต่มาปัจจุบันเนี่ยทุกอย่างมันเปลี่ยนไป ปี้น้องต้านผู้ฟัง บุคคลใดเกิดมาในศาสนาใดก็จะนับถือศาสนานั้น อันนี้เป๋นเรื่องตี้บ้านเฮาเมืองเฮาเนี่ยอนุโลม ว่าใผจะอยู่ศาสนาใดก็มาอยู่ร่วมกั๋นได้ เนี่ย สรุปแล้วก็ปฏิบัติตนอยู่ในความดีงาม ยึดมั่นหลักกำสอนแต่ละศาสนาเป๋นสำคัญ และนำมาปฏิบัติคู่กับชีวิต ก๋านดำเนินชีวิตของคนเฮา บ่ว่าใผจะนับถือศาสนาใด หลักกำสอนเปิ้นจะสอนหื้อคนยึดมั่นในก๋านทำความดี เพราะก๋านทำความดีนั้นจะทำหื้อคนเฮาอยู่ร่วมกั๋นอย่างสันติสุข ก๋านแผ่เมตต๋าคือก๋านตั้งอกตั้งใจ๋ ก๋านเปิดใจ๋ของเฮาหื้อกว้างขวางไร้พรมแดน แสดงความปรารถนาดีต่อสรรพสิ่ง ตลอดจ๋นเถิงเตปาอาฮักษ์ ธรณีเจ้าตี้ ผีฮักษาบ้านเฮือน ไร่นาไร่สวน วัดวาอาราม และภูตผีปีศาจ จิตวิญญาณของบรรพบุรุษและปู่ย่าตายายตังหลายทั่วไป โดยบ่มีขอบเขต บ่ว่าเขาผู้นั้นจะเป๋นคนหรือมนุษย์และสัตว์ เจื้อชาติศาสนาใดก็ต๋าม ตี้มีส่วนเกี่ยวข้องกับเฮา ก๋านตั้งจิตอธิษฐานแผ่เมตต๋า ปี้น้องต้านผู้ฟัง ก็จะทำหื้อสิ่งตังหลายเหล่านั้นตี้เฮาอธิษฐานนั้น มีความสุข บ่ได้มีความทุกข์ แล้วบุญกุศลตังหลายตี้เฮาได้กระทำนั้น จะปิ๊กมาเถิงเฮา ปี้น้องต้านผู้ฟัง ก๋านดำเนินชีวิตของคนเฮาทุกๆ คน สิ่งตี้คนเฮาทุกๆ คนปรารถนาก็คือความสุข และก็ต้องหลีกเลี่ยงป๊นจากอุปัทวะกังวลนะ เคราะห์ภัยตังหลาย เพราะว่าอุปัทวะกังวลและเคราะห์ภัยตังหลายนั้น มันทำหื้อคนเฮาเป๋นตุ๊กข์ กำว่าความตุ๊กข์นั้น ปี้น้องต้านผู้ฟัง บ่มีใผอยากได้ ความตุ๊กข์นี่นะ ใผตึงบ่ใค่ได้ ใผตึงบ่ต้องก๋าน ครูบาอาจ๋ารย์ต้านผู้ฮู้ได้แสดงความคิดหันว่า ก๋านแผ่เมตต๋า จึงควรแผ่หื้อตนเองและคนอื่นนะ ตลอดจ๋นเถิงสรรพสัตว์ตังหลาย และก็หื้อตั้งจิตตั้งใจ๋แผ่ปรารถนาความดีนะ แผ่ความดีอย่างตังหลายเหล่าเนี้ย หื้อสรรพสิ่งตี้มีชีวิต หื้อมีความสุขเสมอกั๋น อย่าได้เบียดเบียนซึ่งกั๋นและกั๋น อย่าได้ข่มเหงน้ำใจ๋ซึ่งกั๋นและกั๋น เนี่ย ก่อนตี้จะตรวจน้ำ ปี้น้องต้านผู้ฟัง หรือว่าหยาดน้ำ ควรทำสมาธิสัก 1 นาที 1 วินาทีก็ได้ หรือน้อยกว่าตี้กล่าวมาแล้ว มันขึ้นอยู่กับโอกาสของแต่ละต้านนะ ก๋านทำสมาธิ เพื่อทำหื้อ จิตใจ๋ของคนเฮานั้นอ่อนโยน งดงาม สว่าง สะอาด ผ่องแผ้ว จิตตี้ผ่องแผ้ว เกิดจากก๋ำลังสมาธิ แม้นจะใจ๊ระยะเวลาเพียงน้อยเดียว ในขณะตี้เฮาทำสมาธินั้น แม้นจะเพียงชั่วขณะเวลาน้อยนิดก็ต๋าม มันเป๋นช่วงตี้จิตใจ๋ของคนเฮาว่าง ปี้น้องต้านผู้ฟัง จากความพยาบาทอาฆาต ว่างจากความอิจฉาริษยา ว่างจากกามราคะ และก็ว่างจากความทะเยอทะยานอยาก ว่างจากความหม่นหมองเศร้าซึมต่างๆ เมื่อคนเฮาทุกคนต่างก็มีความปรารถนาอยากจะมีความสุข จึงบ่ควรใส่ร้ายป้ายสีซึ่งกั๋นและกั๋น บ่ต้องอิจฉาริษยากั๋น ทำหน้าตี้ของใผของมัน ใจ๊จีวิตของตนแบบสงบเสงี่ยมเรียบง่าย อ่อนน้อมถ่อมตน บ่เย่อหยิ่งจองหอง บ่ดูหมิ่นดูแควนคนอื่น ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า คนเฮานี้เปรียบเหมือนจิ๊กุ่งอยู่ในฮ้อยนะ กำเดียวเขาก็เอาไปลวกไปต้ม เอาไปทอด ต๋ายเหมือนกั๋นหมด ธรรมะขั้นพื้นฐาน ปี้น้องต้านผู้ฟัง ศีลตึงห้าข้อนั้น ตี้มนุษย์คนเฮาควรนำมาปฏิบัติคู่กับจีวิตประจ๋ำวัน ถ้าใผปฏิบัติได้ ครูบาอาจ๋ารย์กล่าวไว้ว่าจะพบแต่ความสุขความเจริญยิ่งขึ้น พุทธศาสนา ปี้น้องศรัทธาตายกไตรกาเฮาตังหลาย ตี้เฮาไปทุกกิจกรรม ถ้าเป๋นกิจกรรมในตางพุทธศาสนา ก็จะมีก๋านไหว้พระสมาทานศีล ในขณะตี้เฮาไหว้พระสมาทานศีลนั้น มันมีเวลาจ๋ำกัด เถระครูบาอาจ๋ารย์พระสงฆ์องค์เจ้าเปิ้นก็บ่ได้มีเวลาตี้ต้องอธิบายหื้อเฮา เพราะเวลามันจ๋ำกัด เพราะฉะนั้นมันก็มีหนังสือมาเผยแผ่ว่าศีลห้าน่ะ ห้าข้อมีหยังพ่อง เป๋นสิ่งตี้ง่ายตี้สุด ปี้น้องต้านผู้ฟัง ตี้จาวบ้านเฮาพึงนำปฏิบัติ เปิ้นฮ้องว่าธรรมะขั้นพื้นฐานของคนธรรมดาทั่วไปเนี่ย ถ้าเฮาสามารถนำปฏิบัติได้ ก็จักปบกับแสงสว่าง จักปบกับความสุขนะ บ่ว่าผีและสัตว์ บ่ว่าสรรพสิ่งอะหยังตังหลายเนี่ย จะหื้อก๋านจ้วยเหลือทุกเวลาในยามตี้เฮาตกทุกข์ได้ยาก อันนี้ก็เป๋นสิ่งตี้นำมาฝาก บ่ใจ้มาสอนเน่อ ปี้น้องต้านผู้ฟัง ก็มีคนคนนึ่งโทรมาหาว่าจะอั้นขอมาเตสน์มาบรรยายโล ตี้วัดนี่มีงานศพ โอ้ ไปบ่ได้ก็หา เขาจะขว้างหัวเนาะ ผมบ่ใจ้ตุ๊เจ้าเนาะ ไปเตสน์ไปบรรยาย ตุ๊เจ้าอะกะ เปิ้นไปอะเนาะ อันนี้เฮาเป๋นคนบ้าน ก็เลยใค่ว่ามาเป๋นใผนะ อันนี้ก็อู้ไปต๋ามท้องเรื่องอะ ปี้น้องต้านผู้ฟัง ส่วนมากป้อหลวงจะนำเอาเรื่องของศีลของธรรมเนี่ยมาอู้หื้อฟัง เพราะเฮาคิดว่าในสังคมชุมชนใดก็แล้วแต่ ถ้าบ่มีวิถีพุทธวิถีธรรมเข้าไปเถิงจิตเถิงใจ๋ของคน พัฒนายาก อันนี้เป๋นเรื่องตี้นำมาเล่ามาอู้สู่กั๋นฟัง เวลาจะหมดละ ปี้น้องต้านผู้ฟัง ก้อยมาปะกั๋นใหม่ในวันอาทิตย์ ในวันอาทิตย์ ถ้าบ่ติดภาระหยังสำคัญเนี่ย ก็จะมาปบปะปี้น้องต้านผู้ฟัง โดยเฉพาะวันอาทิตย์นั้นสองเวลา เวลาเจ๊า เวลาค่ำ เวลาเจ๊าก็คือ เวลาบ่ายก็คือบ่ายโมงไปเถิงบ่าย 3 แล้วก็พักยกแหมกำนึ่ง ก็ปบปะปี้น้องต้านผู้ฟังแถม 5 โมงเถิง 6 โมงมะแลง วันพูกก้อยปะกั๋น วันนี้ขอปี้น้องต้านผู้ฟังโจคดีเหมือนกั๋นกู้กู้คน จากกับผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ